พระอาจารย์ชื่อว่า พระอาจารย์มหาธีระ พระไร้นาม พระอาจารย์เรียนจบเปรียญธรรมสามประโยค เป็นพระมหา พระอาจารย์ใช้เวลาไม่นานเลย เร็วมาก หมดสิ้นสงสัย ขันธ์ห้าระเบิดแตกละเอียด การบวชครั้งนี้ไม่เสียชาติ พวกเฮาศึกษาธรรมะ แต่พวกเฮากลับบ่รู้จักธรรมะ เพราะงั้นนับแต่นี้พวกเฮาจะได้รู้จักธรรมะ วัดป่าศรีสว่าง นับแต่นี้พวกเฮาจะได้สว่างไสวในจิตพวกเฮา พวกเฮาฟังให้เข้าใจเด้อ สามมื้อนี้ห้ามออกจากวัด ตายอยู่ในวัดนี่แหละ เดี๋ยวจะเลี้ยงข้าวเลี้ยงน้ำเอง ผู้เว้าก็จะตายในวัดนี่ล่ะ สามมื้อนี้ เฮาจะเฮ็ดให้หัวใจของเฮาสว่าง สมดังชื่อวัดศรีสว่าง มีพระคุณเจ้าที่ได้แจ้งในธรรมแล้ว เต็มไปหมดเลยในเนี่ย บอกให้ พระ บ่ว่าแต่พระนะ ฆราวาสในนี่ แจ้งในธรรมแล้วเยอะมาก แล้วพวกเฮาโชคดีได้มากราบผู้ที่เพิ่นแจ้งในธรรมแล้ว เป็นหยังหลวงตา ซึ่งเป็นเจ้าอาวาสอยู่นี่ จึงเคารพพระอาจารย์ พวกเฮาฮู้บ่ พระอาจารย์บ่เคยฮู้จักเพิ่น และเพิ่นก็บ่เคยฮู้จักพระอาจารย์ พระอาจารย์บ่เคยแสดงตัวเลย แสดงธรรมมา 12 ปี เพิ่งแสดงตัวเดือนที่แล้วนี่เอง 12 ปีบ่เคยแสดงตัว พระอาจารย์เว้าธรรมะ ประกาศธรรมะ บันทึกเทปธรรมะมา 800 กว่าเทปเนี่ย พระอาจารย์บ่เคยแสดงตัว พระอาจารย์ต้องการให้คนบนโลกใบนี้ได้ฟังธรรมะ ที่เป็นธรรมะแท้ๆ เป็นแก่นพระศาสนา ผู้ใดได้ฟังแล้วจะรู้แจ้ง จะบ่เกิดทั้งหมด พระอาจารย์ต้องการสร้างธรรมะแท้ๆ ให้อยู่ในโลกใบนี้ พระอาจารย์บ่ต้องการแสดงตัว บ่ต้องมากราบ บ่ต้องมาไหว้ มาบูชา มาหา บ่รับแขก เอิ้นได้ว่าไปฟังธรรมะพุ้นนะ มันจะได้จบ มันจะได้บ่เกิด ผู้ใดเห็นธรรม ผู้นั้นเห็นเรา เดี๋ยวจะฮู้เองว่าพระอาจารย์เป็นไผอะ ไปฟัง แล้วเจ้าจะแจ้งเอง เจ้าจะฮู้เอง มีผู้คนมากมายพอได้ฟังธรรมะ พอแจ้งในจิตแล้ว ได้เห็นพระอาจารย์ ไห้งากงาก เยอะมาก พอได้แจ้งแล้ว จิตที่มันแจ้งในธรรมเนี่ย มันสว่างจ้า สะเทือนโลกธาตุให้เบาโล่ง ความเป็นมนุษย์สลายไป เสียงสาธุการดังสะเทือนไปหมด กายละเอียดสาธุดังไปหมดนะ นั่นคือลักษณะของจิตที่รู้แจ้ง และพวกเฮาทุกคนสามารถรู้แจ้งได้ทุกคน เอาฟังตรงนี้ให้ดีนะ พวกเฮาทุกคน บ่ว่าจะเป็นเด็กน้อย ผู้เฒ่าผู้แก่ คนชรา ผู้พิการ ทุกเพศ ทุกวัย ทุกลัทธิ ทุกศาสนาด้วย ทุกชนชาติ ทุกเชื้อชาติ ทุกคนบนโลกใบนี้ แม้แต่กายละเอียด สามารถบรรลุธรรม รู้แจ้งจิตได้หมดทุกคนเลย พวกเฮาทุกคนคือจิต แต่พวกเฮากลับมาหลงร่างกายอันเป็นภาชนะชั่วคราว พวกเฮามาหลงของชั่วคราวกัน หลงว่าเป็นเฮา ทั้งๆ ที่ของชั่วคราวหมู่นี้บ่เคยเป็นเฮาเลย เฮาเป็นจิต แต่เฮากลับมาหลงอาการจิต มื้อเช้านี้พระอาจารย์ได้แสดงธรรมไปเคิ่งชั่วโมง ประมาณเกือบ 40 ประมาณ 40 นาที ประมาณ 40 นาที พระอาจารย์แสดงธรรมที่ละเอียดมากๆ ตอนเช้านี่พระอาจารย์จะแสดงธรรมละเอียดมากๆ ซุมื้อเลย เป็นความรู้ของผู้ที่ใกล้จบ เป็นความรู้ของผู้ที่จบแล้วบ่เกิด เป็นความรู้ของวิมุตติ ที่พ้นจากความเป็นสมมุติ พ้นจากมนุษย์ พระอาจารย์แสดงในโลก ต.ต. เป็นโลกแอปดำ เอิ้นว่า ต.ต. เป็นคำย่อ ต.ต. พระอาจารย์แสดงธรรมในโลกโซเชียล และกระจายความรู้นี้ออกไปทั่วโลก พระอาจารย์ได้อธิบายให้พวกเฮาได้ฮู้ว่า พวกเฮาบ่เคยเกิดมาบนโลกใบนี้เลย พวกเฮาคือธาตุใสๆ เนี่ย ธาตุใสๆ เนี่ย มันบ่เคยเคลื่อนเลยเนี่ย เป็นธาตุใสๆ ที่มันบ่เคยเคลื่อน บ่มีมิติ บ่มีกาลเวลา บ่มีระยะทาง สิ่งที่พวกเฮาเป็นอยู่ซุมื้อนี้ ตั้งแต่เกิดจนซุมื้อนี้ แม้แต่อดีตชาติของพวกเฮาก็ตาม ทั้งหมดที่พวกเฮาเกิดมาเปลี่ยนร่างกายไปเป็นล้านๆ ร่างกาย เฮาเคยเป็นสัตว์น้ำมานับบ่ถ้วนครั้ง เฮาคือจิต พวกเฮาไปอาศัยในภาชนะของสัตว์น้ำทุกประเภทมาหมดแล้ว พวกเฮาเคยมีครอบครัวเป็นสัตว์น้ำ ออกลูกเป็นล้านๆ ล้านๆ ล้านๆ นับบ่ถ้วน เฮาเคยออกลูก เฮาเคยมีผัวมีเมียเป็นล้านๆ รอบแล้ว เป็นสัตว์น้ำ เฮาเคยเป็นสัตว์ใต้ดิน เป็นล้านๆ รอบ เฮาเคยเป็นสัตว์บก สัตว์ปีก เป็นล้านๆ รอบ เฮาเคยมีลูกมีผัว มีเมียมหาศาลมาก นับบ่ได้ เป็นอินฟินิตี้เลย บอกให้ลูกเฮา แล้วพวกเฮาก็ไปเกิดเป็นกายละเอียดอีก นับบ่ถ้วน ได้มาเกิดเป็นมนุษย์ เป็นสัตว์ นับครั้งบ่ได้เลย เอาเป็นว่ากระดูกพวกเฮาเนี่ยสูงกว่าเขาบนโลกใบนี้รวมกันนะ เป็นมาหมดแล้ว แล้วเฮาก็ทุกข์ ทุกครั้งที่เฮาเกิด เฮาจะเสียน้ำตามหาศาลมาก บางภพชาติเฮาน้ำตาเฮาเป็นเลือด มันทุกข์หลาย จนน้ำตามันออกเป็นเลือด พวกเฮาคิดเบิ่งมันทุกข์ขนาดใด แล้วพวกเฮายังอยากจะเกิดอีก เฮาพยายามหาทางบ่เกิด เฮาหาทางบ่เกิดมาทุกภพทุกชาติเลย แต่พอเกิดแล้วก็หลงว่าตัวเองเป็นคนเป็นสัตว์ ทุกรอบ ทุกครั้งที่เฮาเริ่มต้นเกิดในภาชนะของสัตว์ตนใด เฮาจะเริ่มเรียนรู้ใหม่ ทุกอย่างจะถูกรีเซ็ตเป็นศูนย์หมด คำถาม เป็นหยังเฮาถึงลืมทุกอย่างหมด แล้วความรู้ชาตินี้ที่เฮาว่าเฮาจำได้ ว่าเฮามีครอบครัว มีลูกมีหลาน มีทรัพย์สมบัติ เป็นผู้หญิงเป็นผู้ชายอายุเท่านี้แล้ว พวกเฮาคิดว่าความรู้นี่ มันจะอยู่กับเฮาอีกจักกี่มื้อ พอร่างกายนี่หยุดทำงานนะ ความรู้ทั้งหมดที่เฮารู้มาเรียนมา มันจะกลายเป็นศูนย์ทันที จิตเฮาจะโง่ไปหาร่างกายใหม่ เริ่มต้นใหม่ แล้วก็เป็นคือเก่า เรียนรู้ทุกอย่าง เพื่อแก่งแย่งแข่งขัน ฆ่ากัน ด่ากัน โกรธเกลียดกัน แย่งกระดาษกัน ตั้งแต่เช้าฮอดแลงแย่งแต่กระดาษกัน เบียดเบียนกันซุมื้อ เพื่อเอาข้าวมากิน เพื่อแลกอาหารมากิน กินเขา กินชีวิตอื่น กินร่างกายอื่น เป็นอาหาร พวกเฮาเป็นสัตว์ประเภทนี้ กินร่างกายเขาซุมื้อ พอเขามากินร่างกายเฮาบ้างเป็นไง เจ็บปวดหลาย ทุกข์หลาย โกรธหลาย เครียดหลาย เวลาเฮาเข้าไปในป่าถืกสัตว์กินเฮาอะ เฮารู้สึกจั่งใด แล้วตอนพวกเฮากินสัตว์เป็นจั่งใด อันเดียวกัน เฮาเกิดมา มาอาศัยในภาชนะ ทั้งๆ ที่พวกเฮาเป็นจิต กลับมาหลงภาชนะที่อาศัยนี่ แล้วพอหลงว่าเป็นสัตว์เป็นคนแล้ว กะกินกันและกัน เบียดเบียนกัน เข่นฆ่ากัน แย่งกระดาษ แต่ละมื้อแย่งกระดาษ โกงทุกวิถีทางเพื่อได้กระดาษ เอากระดาษมาแลกอาหารกิน พวกเฮาจึงผูกพันกันด้วยวิถีของการเบียดเบียนกันแบบนี้ เอิ้นว่ากฎแห่งกรรม เกิดมาชาติใดก็เป็นแบบนี้ทุกชาติ เมื่อใดสิพอ เมื่อใดจะฮู้ว่าเจ้าของเกิดมาแล้วมันหลงได้ขนาดนี้ ความรู้แบบนี้จะมีผู้ใดสอนบ่ ทุกครั้งที่เกิดใหม่ เริ่มต้นใหม่ นับหนึ่งใหม่ เรียนรู้ใหม่ หลงใหม่ หลงจนฮอดซุมื้อนี้ว่าเจ้าของเป็นคน ความรู้ทั้งหมดที่เรียนมา ก็เพื่อมาเบียดเบียนกัน เพื่อเลี้ยงร่างกายก้อนนี้ แล้วก็หยุดหายใจ จิตโง่ดวงนี้ก็ไปหาร่างกายใหม่อีก ได้ร่างกายสัตว์ที่เนี่ย ชดใช้ที่เคยมากินเขา เจ้าต้องชดใช้อีก โอ้ย เป็นอนันต์ ต้องเกิดเป็นสัตว์ให้เขาได้กินอีกล้านๆ รอบ เพราะเขากินมากี่ครั้ง ชดใช้ทั้งหมด บอกให้ เจ้าหนีบ่รอด พอได้ไป เอาให้มันจบชาตินี้ได้วะ เรื่องมีแค่นี้ ประเด็นมีแค่นี้ ชาตินี้มีโอกาสแล้ว ได้พ้อแก่นธรรมแล้ว ได้พ้อพระอาจารย์ธีระ ผ้าไร้นามนี้ และพระอาจารย์ก็เว้าแต่เรื่องบ่เกิด เรื่องจิต เรื่องการรู้แจ้งจิต เรื่องอนัตตาธรรมเท่านั้น พระอาจารย์ได้สร้างธรรมะไว้รอพวกเฮาแล้ว รอแค่พวกเฮามาฟัง ฮู้จักได้แล้วว่าตัวเองเกิดมาเพื่อมารู้แจ้ง บ่ได้เกิดมาเพื่อมาหลง เพราะหลงมาหลายล้านรอบแล้ว ติดอยู่ในวัฏฏะ เกิดแล้วกะเริ่มใหม่ เรียนรู้ใหม่ หลงใหม่ ยึดใหม่ แล้วก็ดับ แล้วก็เริ่มใหม่ เกิดใหม่ หลงใหม่ ยึดใหม่ โง่คือเก่า บ่ได้ฉลาดกว่าเก่าเลย คิดว่าตัวเองฉลาด แล้วก็หยุดหายใจ เริ่มใหม่ มันบ่ได้เริ่มเป็นคนเด้ มันเริ่มเป็นสัตว์ โอกาสจะว่าเป็นคนนี่โคตรยากเลย โคตรของโคตร เพราะหยัง ความเป็นคนน่ะ อุปมาเอานิ้วสองนิ้วไปหยิบดินขึ้นมานั่นน่ะ นี่ล่ะโอกาสจะเป็นคนมีแค่นี้ แล้วเม็ดดินที่อยู่เต็มโลกอะ นั่นล่ะโอกาสเป็นสัตว์ เฮาจะมีปัญญาแต่มันได้มาเกิดเป็นคนได้ โคตรยากเลย ถ้าอุปมาแบบนี้ ดวงจิตที่ไหลมากับสเปิร์ม ไหลคือจั่งไอ้อิหยังฮวกอะ แล่นเข้ามา มาผสมกับไข่ในท้องมารดา มันแล่นมาเป็นล้านๆ เจาะเข้าไปในไข่ได้แค่ดวงจิตเดียว พวกเฮาจะเก่งปานใด กว่าจะได้รอดมาได้ นี่คืออุปมาแค่สัตว์ประเภทเดียวนะ ครั้งเดียวนะ ดวงจิตที่เป็นแบบเนี่ย แย่งเกิดกันน่ะ นับบ่ถ้วน อินฟินิตี้เลย คือจั่งเม็ดดินเต็มโลกเนี่ย นั่นล่ะ โอกาสที่จะไปเกิดเป็นสัตว์อะ ส่วนเม็ดดินที่เฮาไปหยิบขึ้นมาแค่เอานิ้วสองนิ้วไปหยิบ นั่นแหละโอกาสเป็นมนุษย์อะโคตรน้อยเลย เรียกได้ว่าเป็นไปบ่ได้ที่จะเป็นมนุษย์ มันยาก แล้วพวกเฮาโชคดีได้เป็นมนุษย์ กลับมาหลงคือเก่า เพราะงั้น ได้พ้อพระอาจารย์แล้วพวกเจ้าหมดสิทธิ์ 3 มื้อนี้ห้ามออกจากวัด เดี๋ยวจะปิดประตูบ่ให้ออก เนี่ย จะให้พวกเขาได้ฮู้แจ้ง เกิดมาจะเสียเที่ยว ดีบ่ดี ดีบ่ ดีบ่ พ่อใหญ่ แม่ใหญ่อยากเกิดอีกบ่ ผู้ใดอยากเกิดอีกยกมือขึ้น จะได้ทุกข์อีกยกมือขึ้น พระพุทธเจ้าบ่ได้สอนให้เกิดเด้ พระพุทธเจ้ากว่าจะอุบัติได้ เพื่อจะพาพวกเฮาพ้นเกิดพ้นตาย บ่กลับมาเวียนว่ายตายเกิดอีก เคยได้ยินบ่ครับเนี่ย ผู้ใดบ่เคยได้ยินยกมือขึ้น ก็พระอาจารย์เว้าธรรมะรอไปเรื่อยๆ สามมื้อนี้พระอาจารย์จะเริ่มปูพื้นฐาน ที่เว้ามานี่คือปูพื้นฐาน เฮ็ดให้เฮาตื่น ให้เฮาฮู้จักความได้แล้ว เกิดมาจนอายุป่านนี้ ทันได้ฮู้จักจิตตัวเองเลย แสดงว่าทันได้ฮู้จักความ เพราะงั้นนับแต่นี้เตรียมฮู้จักความได้แล้ว เดี๋ยวจะปูรากฐานให้เฮาฮู้จักความ ผู้ใดบ่เคยได้ฟังธรรมะพระอาจารย์จะได้ฟังสดๆ หลายคนมาก ไห้งากๆ ปรารถนาอยากจะเจอพระอาจารย์ ฟังธรรมะมาเป็นปี บ่เคยเห็นพระอาจารย์สักครั้งเลย จิตแจ้ง หมดสิ้นสงสัย ขันธ์ห้าระเบิดแตกละเอียดเรียบร้อยแล้ว ฮู้แล้วว่าบ่เกิด หังบ่เคยเห็นพระอาจารย์เลย อยากกราบพระอาจารย์มาก เต็มไปหมดเลยตอนนี้ เมื่อวานนี้มาหาพระอาจารย์บอก โยม ไห้งากๆ ดีใจหลายได้พ้อพระอาจารย์ ย่างมาใกล้ๆ กุฏิ เห็นพระอาจารย์นั่งอยู่ไห้เลย ปรารถนาอยากจะเจอ ในขณะที่พวกเขาบ่ฮู้จักพระอาจารย์ หังได้พ้อพระอาจารย์ ดี พระอาจารย์จะไปทุกหม่องละ พระอาจารย์จะไปทุกวัด อนาคตต่อไปจะไปหมดทุกหม่องที่ขวางหน้า ในโลกใบเนี่ย จะไป จะประกาศธรรมะนี่แหละ จะเอาธรรมะนี่แหละไปประกาศให้ฮู้ให้หมด เกิดมาชาตินี้ให้ฮู้จักจิตตัวเองได้แล้ว ผู้ใดบ่ฮู้จักจิตนี่ถือว่าแย่มากๆ เอิ้นว่าบ่รู้จักธรรมะเลย แม่นสิใส่ชุดขาวก็บ่ฮู้จัก เพราะบ่รู้แจ้งจิต เพราะมรรคผลนิพพานบ่เต็มหัวใจ พวกเฮาทุกคนสามารถบรรลุธรรมได้สุคน เพราะงั้นพวกเฮาจงมีกำลังใจเต็มได้แล้ว ผู้ใดจะอยู่ฟังธรรมะไปฮอดมื้อแลง ยกมือขึ้น แม่นบ่มีสักคนเลย พวกเจ้าจะฟ้าวไปไส ฮะ พวกเจ้าย้านธรรมะบ่ ผู้ใดฟังธรรมะแล้วฮ้อน ยกมือขึ้น มีความรู้สึกว่ามันฮ้อน มันจะระเบิด มันจะตายแล้ว เถิกฟังธรรมะบ่ได้ ยกมือขึ้น นะ ผู้ใดฟังธรรมะแล้ว มันจะหายใจบ่ออก มันสิตาย ยกมือขึ้น มีบ่ สิเว้าเรื่องใหม่ สิเว้าเรื่องการไปหาแนวกินแนวอื่น เนี่ย ธรรมะบ่ได้มาพ้อได้ง่ายนะ พระอาจารย์เนี่ยเป็นคนรุ่นใหม่ นะ พระอาจารย์เป็นคนรุ่นใหม่ ที่ผ่านยุคเก่าและยุคใหม่ ยุคที่บ่มีเครื่องใช้ไฟฟ้าเลย ในสมัยก่อนพระอาจารย์อยู่ในยุคนั้น ยุคที่มีแต่งัว ควาย ขี้เยี่ยว เต็มพื้นดิน ย่างไปไสก็เห็นแต่ขี้งัวเต็มถนนอยู่ ทางดินแดงเต็มที่ ทางลาดยาง ทางลาดปูนบ่มี บ่เคยเห็น เห็นแต่ทางดิน ขี้ดิน บ้านไม้เท่านั้น สมัยแต่กี้ ไฟก็บ่มี เป็นยุคที่โทรทัศน์บ่มี เนี่ย จุดบั้งไฟ ซุมื้อนี้ก็จุดคือเก่า พระอาจารย์ผ่านยุคที่บ่มีหยังมาก่อน พระอาจารย์ถีบสามล้อหาเงินตั้งแต่ ป.4 จนใหญ่จนจบ ชีวิตมีแต่ความจนเป็นสรณะมาโดยตลอด เพราะงั้นชีวิตความจนพระอาจารย์ผ่านมาหมด พระอาจารย์ชอบวิถีของนักรบของทหาร บ่มีย้านอิหยังอะ ใส่อย่างเดียวเลย อิหยังที่เป็นแนวของทหารนี่โคตรชอบ ลำบากสุดๆ นี่ชอบมาก สมัยแต่กี้ ชีวิตทรหด รับหมด เฮ็ดหมด ชีวิตกรรมกร เฮ็ดหมด พระอาจารย์ผ่านมาจนถึงระดับนี้ คือผ่านการบริหารในโรงงาน เป็นหัวหน้าแผนก อยู่แผนกบริหาร อยู่แผนกการผลิต ควบคุมระบบ พระอาจารย์ผ่านมา ระบบไฟฟ้า ระบบอิเล็กทรอนิกส์ พระอาจารย์เรียนจบมา เพราะงานเทคโนโลยีทุกประเภท พระอาจารย์ผ่านมา ไปต่างประเทศ ไปหาเงิน พระอาจารย์ก็ผ่านมา เอาเป็นว่าทุกอย่างพระอาจารย์ผ่านมาแล้ว บ่มีคุณค่าเลย ไร้สาระ จนได้ทิ้งความเป็นฆราวาส ทิ้งครอบครัว ทิ้งทุกอย่างหมด บ่แม่นว่าทิ้งย้อนลำบากย้อนทุกข์เด้ พระอาจารย์โคตรมีทุกอย่างเลย พร้อมทุกอย่างด้วย บ่มีแต่ลูกแค่นั้นแหละ นอกนั้นพร้อมหมด สมบูรณ์ทุกอย่าง บริบูรณ์ทุกอย่าง แต่หั้งทิ้งหมด หน้าที่การงานการเงินเนี่ยบ่มีปัญหาเลย พร้อมสุดๆ สมบูรณ์สุดๆ แต่พระอาจารย์ทิ้งหมด เพราะมีสิ่งหนึ่งที่มีคุณค่า เป็นหยังพระพุทธเจ้าจึงบรรลุธรรม มันเป็นสิ่งเดียวที่ ป๊าด เกิดมามันรู้หมดแล้วชีวิตนี่ มีแนวนี้แหละที่มันบ่รู้เรื่องเลย อิหยังบรรลุธรรม มันเป็นจั่งใด พ้นทุกข์บ่เกิด มันเป็นจั่งใด คือจั่งบ่มีผู้ใดสอน ใหญ่จนเฒ่าแล้วป่านนี้ก็ยังบ่มีผู้ใดสอน พระอาจารย์ทิ้งหมดเลย จนได้มาบวช ตั้งว่าจะบวชตลอดชีวิต บ่มีวันสึก บ่ได้สึก บ่ได้ บ่เอา โลกใบนี้ซุมื้อนี้ มีแต่ผู้ที่หลงอยู่สอนกัน ผู้สอนก็ยังหลง พ้นจากวัฏฏะบ่ได้ ผู้ที่ถูกสอนก็แฮ่งหลงคัก พ้นจากวัฏฏะบ่ได้ สรุปแล้วคนหลงสอนคนหลงให้หลง พอสอนก็หลงอยู่แล้ว ถ้าสอนให้หลงคักกว่าเก่าอีก พวกเฮาจึงศึกษาธรรมะจนอายุป่านนี้ บรรลุธรรมบ่ได้ เพราะพวกเฮาสอนกันให้หลง นั่นแหละ วัดกันง่ายๆ บ่ได้ยากดอกการสอน การวัดผลน่ะ อยากฮู้ว่าเฮาปฏิบัติถูกทางบ่ ก็เบิ่งเปียงบรรลุธรรมไป คันบ่ได้บรรลุธรรมก็สอนผิด มีแค่นั้นง่ายๆ ถ้าสอนถูกมันก็ต้องบรรลุธรรมตั๊ว นั่นแหละ เพราะงั้นนี่ ผู้ที่แจ้งแล้ว แตกฉานในธรรมแล้วนี่ เวลาเพิ่นสอนธรรมะนี่ คนฟังจะเกิดพุทธภาวะพร้อม บรรลุธรรมได้โดยง่าย บ่ยากเลย การฟังธรรมเป็นเหตุให้บรรลุธรรม จำไว้นะ และต้องฟังจากปราชญ์ผู้ที่แตกฉานในธรรมแล้ว เอิ้นว่า เป็นผู้ที่ได้ปฏิสัมภิทาญาณ เป็นผู้ที่แตกฉานแล้วในธรรม คันพวกเฮาได้เบิ่งประวัติพุทธกาล พระอรหันต์ผู้ที่ท่านได้ฟังธรรมพระพุทธเจ้า ท่านได้บรรลุธรรมพร้อมด้วยปฏิสัมภิทาญาณ นั่นหมายว่าแตกฉานในธรรมนั่นเอง ผู้ที่ได้ปฏิสัมภิทาญาณมีน้อยมาก บ่มากเลย น้อย บ่ได้เกิดมาบนโลกได้โดยง่าย แต่ก็บ่ยาก เพราะปราชญ์ผู้ที่แตกฉานจริงๆ สามารถสอนให้พวกเฮาแตกฉานได้เช่นกัน พวกเฮาคือดวงจิตมากมายที่แสวงหาความหลุดพ้น แสวงหาความรู้แจ้ง ดวงจิตของพวกเฮามากมาย มาอาศัยในภาชนะมากมาย เพื่อจะรู้แจ้งจิต เพื่อจะบรรลุธรรมธาตุตัวเอง แต่พวกเฮากลับยิ่งมาเกิดยิ่งหลง ยิ่งมาเกิดยิ่งหลง บ่ได้เป็นไปเพื่อการรู้แจ้ง แต่เป็นไปเพื่อความหลงจม สอนกันให้หลง พ่อแม่ก็สอนลูกให้ยึดว่าเป็นเฮาเป็นของของเฮา ครูก็สอนให้ยึดว่าเป็นเฮาเป็นของของเฮา ผู้ใหญ่ผู้เฒ่าสอนกันและกัน สอนลูกหลานให้ยึดว่าเป็นเฮาเป็นของของเฮา เพราะหยัง เพราะเพิ่นก็หลง เพิ่นก็พ้นจากวัฏฏะบ่ได้ เพิ่นจึงสอนให้เฮาพ้นบ่ได้ ได้แต่รอพระพุทธเจ้าแค่องค์เดียว โคตรไร้สาระเลย เป็นหยังดวงจิตดวงเดียว พวกเฮาจึงรอแค่ดวงจิตดวงเดียวให้มาซ่อย ทั้งๆ ที่พวกเฮาก็เป็นดวงจิตเช่นกัน ทั้งๆ ที่พวกเฮามีเป็นอนันตะดวงจิตด้วย แต่กลับบ่มีปัญญาเลย จริงๆ มีปัญญา หากบ่ได้ตั้งว่าจะมีปัญญา มันตั้งว่าจะหลง มันตั้งว่าจะยึด มันตั้งว่าจะเกิด มันตั้งว่าจะแบก มันตั้งว่าจะบ่ปล่อยบ่วาง มันตั้งว่าตัวเองดี ตัวเองเก่ง ตัวเองฉลาด มันตั้งมีตัวมีตนนั่นเอง มันบ่เคยตั้งว่าจะบ่เกิด มันบ่เคยตั้งว่าจะพ้นจากวัฏฏะ บ่เคยตั้งว่าจะเห็นทุกสรรพสิ่ง บ่แม่นเฮา บ่แม่นของของเฮา เฮาจะบ่เกิดอีก ก็ลองตั้งเบิ่งเปียง สักครั้งในชีวิตเนี่ย ชาตินี่ ลองตั้งเบิ่งเปียง คันเฮาตั้งแบบนี้ เฮาจะบ่เกิด มันง่ายๆ แค่นี้เลย มันจบแค่นี้ เรื่องง่ายๆ แค่นี้แหละ ที่พระอาจารย์ต้องมาสอนละ บ่สอนบ่ได้ เพราะความที่ว่าปล่อยไว้มาโดนแล้ว เกิดตาย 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 บ่ว่าหน้าใด เกิดแล้วก็ตาย เกิดมาเพื่อหยัง เพื่อตาย ตายเพื่อหยัง เพื่อเกิด วนอยู่แค่นี้แหละ สัตว์โลก พระอาจารย์ก็ต้องการที่จะให้เกิดกระแสของพระศาสนา หมายความว่ามีพระจำนวน 30 กว่ารูปเดินบิณฑบาต ส่งท้ายปีเก่าในจังหวัดหนองบัวลำภูของเรา โบย คือบอกดูดีแต่ว่า บอกให้ปานยิ่งใหญ่ ใครกับว่าหนองบัวไหม เอิ้นว่าสร้างกระแสของพระศาสนาให้เกิดขึ้น มันเป็นเรื่องงดงามตั๊ว เพราะแม้แต่ละมื้อหาอยู่หากิน บ่ฮู้จักการใส่บาตร บ่ฮู้จักการฟังธรรม บ่ฮู้จักพระอีกต่างหาก บ่เอา บ่เอา มันเสื่อมไปคักแล้ว มันต้องเปลี่ยนยุคได้แล้ว พระอาจารย์เป็นคนรุ่นใหม่ ที่จะสร้างพระศาสนาในยุคใหม่นี่ ดีบ่ ดีเนาะ หนองบัวเป็นจังหวัดยิ่งใหญ่ ยิ่งใหญ่อยู่ในเอเชีย โบย คือขาดตอนหนองบัวไหม พระอาจารย์ว่าเคยมาหนองบัวครั้งแรกในชีวิตเลย เกิดมาบ่เคยมาหนองบัว ก็หลวงพ่อเพิ่นบอกว่า พระอาจารย์ควรมาที่นี่ปีละครั้ง น่าจะดี พระอาจารย์ว่ามาปีละสองรอบโลด 6 เดือนมาครั้งหนึ่ง ดีบ่ สิมานำหนองบัวปีละสองรอบ แกจะวางระบบดีๆ มา เพื่อจะสร้างกระแสให้กับสังคมทั่วประเทศไทย หมายความว่า พระอาจารย์จะไปทุกจังหวัด คันเป็นไปได้จะไปทุกอำเภอ คันเป็นไปได้จะไปทุกตำบล แม้ปีหนึ่งบ่พอหรอก ปีหนึ่งบ่พอ คิวมันยาวเหลือเกิน พระอาจารย์จะไปหมด ลูกศิษย์จะให้ไปแต่จะไปหมด ไปแล้วก็พัก พระ 20 รูป 30 รูป เพิ่มขึ้นเรื่อยๆ เดี๋ยวพระจะมาเสริมอีกสามรูป บ่จักกี่มื้อนี่จะมาเสริมอีก มาจากนี่แหละ วัดนี่ยังก็ วัดกุดปากไฟ โทษว่ากุดยังก็ วัดกุดหมากไฟบ่ นี่ยังก็ หมากไฟ หมากไฟเป็นอิหยัง เอาหมากไฟที่เฮากินได้บ่ อ๋อ มาเตรียมมาไฟ มากรูดมะนาว นั่นแหละ จะมีพระออกมาจากวัดกุดหมากไฟสามรูป พระอยู่หั่นก็เหลือหน่อยลง เจ้าอาวาสก็เริ่ม แม่ง บ่น่าเลย บ่น่านิมนต์เพิ่นมาเลย เพิ่นเอาพระของข้อยไปหมด พระบ่อยากอยู่วัดแล้ว อยากหนีจากวัดแล้ว เนี่ย เที่ยวจาริกธุดงค์ เนี่ย พระไปนอนอยู่ริมๆ กำแพง หม่องไว้อิหยังก็ อิหยังก็ เอิ้นว่าอิหยังก็ ธาตุ กระดูก ธาตุกระดูกคนตาย เห็นบ่ ธาตุกระดูกคนตายอยู่ริมนั่น โอ้ย งามมาก ธาตุกระดูกคนตาย พระก็อยู่ตรงนั้นแหละ ซอกนี้ ซอกนี้ ซอกนี้ไป แหม อบอุ่นมาก เมื่อคืนนี้นอนหลับสบาย เนี่ย เป็นภาพที่สวยงามดี ได้ใช้ชีวิตแบบนี้ มาปัด ปัด ปัด แล้วก็ปู แล้วก็กางเต็นท์ แล้วก็อยู่ เป็นวิถีชีวิตของธรรมชาติของพวกเฮาที่มันสบายมาก มันบ่ต้องสร้างแบบอย่างดี กวาดถูอย่างดี โอ้ย ยากวุ่นวายมากเลย อันนี้ปูปุ๊บ เต็นท์โยนใส่ เข้าไปอยู่ในฮูนั่นแหละ มันโคตรอบอุ่นเลย เป็นวิถีที่สงบร่มเย็นมาก พระชอบ ถามพระ หมู่พระเป็นไง มักบ่แบบนี้ มัก นี่แหละที่ผมต้องการ ว่าซั่น ปาดโธ่ คือว่าดีปานนั้นพวกเขานี่ ดีมาก พระอาจารย์ก็เริ่มอิจฉาแล้ว พระอาจารย์นอนในกุฏิ เห็นกางเต็นท์นอนไปแล้ว โอ้ย ก็ดีแต่ว่า มันชีวิต คิดถึงชีวิตวัยเด็กน้อยที่นอนไสก็ได้ อยู่ไสก็ได้ ขอให้มีความอบอุ่น คันนึกถึงภาพว่า เต็นท์หลังหนึ่งมีพ่อแม่ลูกอยู่นำกัน อบอุ่นขนาดใด โอ้ย อบอุ่น อยู่ในฮูนั่นล่ะ เราออกจากฮู เขากินกับเขาอยู่ในฮูไหม อบอุ่น เป็นชีวิตแบบพื้นบ้านมาก พระอาจารย์ชอบวิถีง่ายๆ แบบเนี้ย ชอบมาก บ่มีบ้านเป็นของตัวเอง บ่ต้องยึดอิหยัง บ่ต้องสั่งสมอิหยัง เพราะมันสั่งสมบ่ได้ มันหนัก สิไปไสแต่ละครั้งมีของหลายก็บ่ได้ มันจะต้องทิ้ง มีน้ำก็บ่ได้ ต้องไปแต่โตกับที่พักกับหมอน เอากับผ้าห่ม ผ้าสามผืน แค่นั้น มันมีหยังบ่ได้เลยชีวิต มันมีแต่ไป ไป ไป มันก็เลยบ่ต้องถือครองอิหยัง บ่ต้องมีสมบัติใดๆ มันเป็นไปเพื่อการบ่ยึด มันเป็นไปโดยความบ่ถือ บ่ติด บ่เกิด บ่จม บ่แช่อยู่ในเรื่องใดๆ ชีวิตที่ไปใช้อยู่ในนี้ ตอนนี้เป็นแบบนี้ แล้วเฮาก็ย้ายไปอยู่หม่องใหม่ ชีวิตใหม่เป็นแบบนี้ ตรงนี้อาจกลายเป็นอดีตแล้ว เรื่องราวที่พระอาจารย์แสดงธรรมในมื้อแรกอยู่วัดบ้านกุดหมากไฟนี่ 7 มื้อนั่น ตั้งแต่มื้อแรกมามันใหม่มาก คนเต็มเลย แสดงธรรม ทักทาย ทำความรู้จักสนิทสนม มื้อแรกนี่กำแพงยังหลายต่อต้าน มื้อที่สองกำแพงเริ่มน้อยลง มื้อสามกำแพงน้อย มื้อที่สี่น้ำตาไหลไห้งากๆ มื้อห้าคิดฮอดกัน มื้อหกบ่อยากให้ไปไส อยากอยู่หั่นแหละที่นี่ ตาย ไห้งากๆ เต็มเลย เนี่ยมันกลายเป็นสิ่งที่ผ่านไปแล้ว จักอยู่ไสตอนนี้ ความรู้สึกนั่นหายไปหมดแล้ว ความรู้นั่น ความทรงจำนั่นหายหมดแล้ว ได้แต่จดบันทึกไว้ ว่าเฮาจะมาอีก 6 เดือนข้างหน้า นี่ หม่องนี้คือกัน ได้มาบ่ นี่ หลวงพ่อเพิ่นนิมนต์แล้ว เพิ่นก็ต้องมา บ่มาบ่ได้ เพราะงั้นพระอาจารย์เองอยากมาทุก 6 เดือนนั่นแหละ เฉลี่ยประมาณเนี่ย ทุก 6 เดือนมาครั้งหนึ่ง เพื่อจะมาเว้าธรรมะ คันปีนี้คนมาเต็มศาลา ปีหน้าก็จะต้องเต็ม ต้องล้น ปีต่อไปต้องล้น เพราะพระอาจารย์จะดังขึ้นเรื่อยๆ เอาดังจนชนิดที่ว่ารถแห่ขบวน 80 คันน่ะ แล่นนำก้นกัน บ่มีหม่องจอดอะ ให้มันสะเทือนโลกใบนี้ไปโลด ให้โลกใบนี้ได้เห็นว่า ปาโธ่ พระพุทธศาสนามาเจริญแท้ในประเทศไทย โดยเฉพาะภาคอีสานพุ้นแหล้ว โดยเฉพาะหนองบัวลำภูพุ้นแหล้ว ให้มันฮือฮาไปโลด ดีบ่แม่ใหญ่ ฮะแม่ใหญ่ แม่ใหญ่ลาวบอกว่าพูดเรื่อง บอกว่าพูดไหน เนี่ย ช่วงทักทาย เฮากินข้าวใหม่ๆ พระอาจารย์เองนั่งเหยียดขาหน่อยหนึ่ง เดี๋ยวมื้อนี้นะ บ่ต้องกลับบ้านเด้อ หอบเสื้อผ้ามานอนนี่ล่ะ เว้าธรรมะฮอดซอแจ้ง เว้าธรรมะฮอดเทิงพุ้นล่ะ มีทิพย์พามาเว้าธรรมะ เคลียร์สภาวะพวกเฮาด้วย ผู้ใดที่ติดที่ข้องเอามาคุยเคลียร์กัน มื้ออื่นวันพระก็จะมีปาฏิโมกข์ ช่วงจักโมงก็อยู่นี่ มีบ่ บ่ายโมงเนาะ โอเค ก็จะมีปาฏิโมกข์กัน มื้อนี้ก็พระว่างก็ปลงผมกัน ปลงผมล่ะ ทุก 15 มื้อเฮาจะได้ผมบ่งอก โกนผมงอกให้หมด มันจะได้หัวล้านๆ เขาจะได้ฮู้ว่าเฮาทันได้ผมงอก คันทุกเดือน ปกตินี่ธรรมยุตนี่เดือนละครั้ง แต่ว่ามหานิกายแล้วก็พระเริ่มบางหม่องก็ต้องเป็นแบบ 15 มื้อครั้ง มันบ่ได้ผิดหยังดอก เพราะว่าเป็นสิ่งที่ดีแล้ว ไว้โกนหัว สมัยก่อนนี่การโกนหัวแต่ละครั้งมันเปลืองใบมีดโกน มันแพง ซุมื้อนี้ โอ้ย มันบ่แพงแล้ว มันใส่ถิ่งใส่ขว้างอีกต่างหาก เพราะงั้นโกนโลด ใส่จั่งใดบ่หมดดอก มันถูกมาก เพราะงั้นการโกนบ่อยๆ ก็ดี เฮ็ดให้หัวมันล้านดี บ่ต้องไปมีผม ดีบ่พ่อใหญ่ ตะโกนบ่เจ้า นะ บวชแล้วก็สึกพวกเจ้าอะ แม่นบ่เนี่ย บวชแล้วก็สึก ครับ เนี่ย เพราะงั้นเนี่ย จับแถวหัวอยู่หมด พระอาจารย์สอนธรรมะให้พวกเฮาฮู้ว่าการเป็นพระเป็นที่จิต เป็นพระบ่ได้เป็นที่นุ่งขาวนุ่งเหลือง บ่ได้อยู่ในเพศใด วรรณะใด ศาสนาใดนะ เป็นพระเป็นที่จิต เมื่อพวกเฮาได้ฮู้จักจิตตัวเอง บ่โง่ว่าเจ้าของเป็นมนุษย์ มนุษย์เป็นเพียงความคิดปรุงแต่งที่เฮาคิดกันเอาเอง เดี๋ยวบอกให้ฟัง คันเฮาเพียงแต่ฮู้แจ้งได้ด้วยจิต จิตสว่างวาบขึ้นมาแล้วประจักษ์ขึ้นมาว่าเฮาพ้นแล้ว บ่เกิดแล้ว เฮาเป็นธาตุตัวหนึ่งที่บริสุทธิ์มาก เมื่อเฮาได้แจ้งแล้ว ความเข้าใจเก่าๆ ที่เฮาเคยเข้าใจว่าเฮาเป็นมนุษย์ มันจะสลายไปหมดเลย โอ้ย ดีใจหลายที่เจ้าของบ่แม่นมนุษย์แล้ว ใหม่ๆ มันจะอัศจรรย์มาก แต่ว่าซุมื้อนี้เป็นเรื่องธรรมดา เป็นเรื่องบ่ได้เป็นหยังแล้ว บ่ได้สำคัญว่าเป็นหยังแล้ว พวกเฮาคือจิตที่มาสร้างอาการปรุงแต่ง สร้างวัตถุธาตุ แล้วเฮาก็หลงอาการที่เฮาอาศัยนี่ แล้วก็หลงวัตถุธาตุที่เฮาอาศัยนี่ สร้างขึ้นมาเอง หลงเอง ยึดเอง ติดอยู่ในวัฏฏะนี่เอง โคตรโง่เลย นี่เอิ้นว่าอวิชชา ปัจจยาสังขารา เพราะจิตดวงนี้มันบ่รู้ มันจึงสร้างจิตตสังขารขึ้นมาปรุงแต่ง วัฏฏะเกิดขึ้นมาด้วยเหตุแค่นี้ เรื่องง่ายๆ แค่นี้ บ่มีผู้ใดสอน บ่เว้า บ่สอน บ่บอกกันซุมื้อ ผู้เฒ่าบ่เคยสอนเด็กน้อย บวชก็บ่สอน สึกแล้วก็บ่ได้ประโยชน์ มีเยอะมากนะบวชอะ 30 พรรษา 40 พรรษา สุดท้ายสึก กิน เสพ เมา นอนข้างถนน จักบวชเฮ็ดหยัง สอนเขายังดี อย่าไปทำแบบนี้นะ มันผิดศีล มันไม่ถูก มันเป็นบาปเป็นกรรม พุ้นน่ะ สอนฮู้จักหมดบาปกรรมอะ สุดท้ายสึกเฮ็ดหยังอะ ฮะ เฮ้ย แล้วก็ไปเสพไปดื่ม เก็บกดมาหลายนะ บ่ได้ดื่ม บ่ได้เสพมาหลายปีนะ นึกภาพบ่ พอสึกได้แค่นั้นล่ะ ว้าย ข้าวกินแปดมื้อ บอกให้ ตอนเป็นพระบ่ได้กินข้าว ได้กินแค่มื้อเดียวอะ มันอดบ่ได้ ออกสึกปุ๊บกินข้าวฉลอง กูเป็นอิสระแล้ว ซะแล้ว แม่นบ่แม่น บ่เหลือ จริงๆ แล้วการนั่งพูดธรรมะของพระอาจารย์เนี่ย ทั้งวันจึงได้ ประเด็นก็คือว่า เมื่อพระอาจารย์ได้แจ้ง พระอาจารย์มาบวชมีเป้าหมายเดียวก็คือรู้แจ้ง บ่ได้มีเป้าหมายอื่นแล้ว แล้วบ่มีวันที่จะกลับไปเป็นฆราวาส คันกลับไปเป็นฆราวาส พระอาจารย์ก็สิตาย ตายโลด ตายเลย พระอาจารย์ สัจจะพระอาจารย์มันตั้งมาแบบนั้น อยู่บ่ได้ ตั้งมาว่าจะพาพวกเฮาพ้นวัฏฏะให้หมด จะเชื่อบ่เชื่อ บ่แม่นเรื่องของพวกเฮา พระอาจารย์เอง เดี๋ยวจะนำเอง บ่ต้องห่วง พระอาจารย์นี่ อย่างที่บอก บ่ได้สงสัยมา 12 ปีแล้ว พวกเฮาบอกว่าบ่รู้จั่งใด บ่รู้ธรรม มันบ่ได้สงสัยแล้ว ระเบิดหมดแล้ว ขันธ์ห้าระเบิดแตกละเอียดออกมาจากจิต เป็นจั่งใด บ่สงสัยแล้ว โลกธาตุแตกละเอียดหมด เป็นจั่งใด บ่ได้สงสัยแล้ว สะเทือนโลกธาตุเป็นยังไงก็บ่สงสัยแล้ว เสียงสาธุการดังสะเทือนเลื่อนลั่น ก็บ่ได้สงสัยแล้ว แม้แต่พระพุทธเจ้าทั้งหลาย ก็ได้กราบเพิ่นแล้ว ได้กลับบ้านแล้ว แม้แต่ความรู้แจ้งที่บอกว่า ฮู้ได้ไดว่าบ่เกิด มันจะเอาหยังไปเกิดเนี่ย มันเห็นอยู่ตลอดอยู่เนี่ย มันจะเอาหยังไปเกิด มันจะไปเกิดหม่องใดเอา ขนาดเว้าอยู่เนี่ยมันยังบ่เกิดเลยเนี่ย ทุกขณะมันบ่เกิด เนี่ย จิตบ่เกิดเป็นแบบนี้แหละเนี่ย เนี่ยมันบ่เกิดเลยเนี่ย เว้าอยู่นี่ก็บ่เกิดเนี่ย มีความคิดมโนภาพ อารมณ์ ความจำ อาการรู้ มันบ่เกาะเลย มันบ่เกิดเลย มันบ่เคลื่อนเลย มันบ่ไปบ่มาเลย บ่มืดคือเก่าแล้ว มันมีแต่ความใสอยู่ตลอดเวลาแล้ว มันฟอกทุกอย่างอยู่ตลอดเวลาเลย 12 ปีแล้วที่เป็นแบบนี้ ถามว่าเป็นหยัง บ่ได้เป็นหยังสักอย่างเลย ให้เป็นก็บ่เป็น บ่ได้มีตำแหน่ง บ่ได้เป็นอิหยัง มีความรู้มากมายมหาศาล ที่บ่ได้เป็นอิหยัง ความรู้มากมายมหาศาลที่ได้รู้แจ้งนั้น มันบ่ได้เป็นอย่างที่มนุษย์เข้าใจแล้ว มันเป็นความรู้ที่พ้นออกจากความเป็นมนุษย์แล้วนั่นเอง เอิ้นว่าวิมุตติ มื้อเช้าพระอาจารย์ได้เว้าธรรมะที่เป็นวิมุตติ เว้าถึงความเป็นวิมุตติแท้ๆ ที่พาพวกเฮาเข้าไปเห็นมื้อเช้านี้ ผู้ใดจิตละเอียดหยั่งตามก็จะพอจะเข้าใจได้ เห็นได้ชัดเจน ความเป็นวิมุตติที่มันพ้นจากสมมุติเป็นแบบใด คือความที่ธรรมชาติตอนนี้ เนี่ย ธรรมชาติใสๆ ตอนนี้ มันมีอยู่ทุกมิติ พวกเฮาฮู้บ่ว่าทุกครั้งที่เฮาคิดเรื่องใดก็แล้วแต่ เรื่องนั้นจะมีอยู่ทุกมิติเลย โดยที่พวกเฮาบ่ต้องไปตั้งใจจะไปเพ่งในมิติใดนะ เรื่องนั้นจะมีพร้อมแล้วรอพวกเฮาทุกมิติ คล้ายๆ กับว่า พวกเฮาบ่ต้องอยากเห็นว่าอิหยังอยู่หม่องใด เฮาแค่ไปยืนอยู่จุดๆ หนึ่ง แล้วเฮาลืมตาขึ้น มันจะมีกระจกอยู่เป็นล้านๆ เต็มไปหมด และทุกกระจกนั้น มีเรื่องที่เฮาต้องการอยู่ทุกกระจกเลย สมมุติว่าคิดถึงก๋วยเตี๋ยว ก๋วยเตี๋ยว แล้วมีเฮานั่งอยู่กินก๋วยเตี๋ยวอยู่หั่น จะเกิดในกระจกนั้นเป็นล้านๆ อนันตมิติในขณะนั้น ขณะเฮาคิดถึงความสุข ความสุขจะเกิดขึ้นทุกมิติในอนันตมิตินั้น ขณะที่เฮารู้สึกว่าเฮาเมื่อย เฮาอยากนอน จะมีภาพว่าเฮากำลังนอนอยู่ทุกมิติ ทุกอนันตมิตินั้น ทุกอย่างมันมีพร้อมรอพวกเฮาให้เกิดอยู่ทุกมิติ และเฮาพ้นบ่ได้ เฮาบ่มีทางพ้นจากมิติหมู่นี้ได้เลย เพราะเฮาบ่รู้ว่าการพ้นก็คือการที่พวกเฮาแค่เข้าใจอย่างเดียวว่าทั้งหมดนี้มันเป็นของมันอยู่แบบนี้ แล้วเฮาย้อนเข้ามาเบิ่ง อ้าว เราก็ไม่มี คันเข้าใจได้แบบนี้ จะเห็นว่าผู้ที่ออกไปรู้นี้ก็ไม่ใช่เรา สิ่งถูกรู้ทั้งหลายที่เป็นอนัตตามิติก็ไม่ใช่เรา แม้แต่เรานี้ก็ไม่มี พวกเฮาจะฮู้ถึงความบริสุทธิ์ของธาตุ ธาตุที่เมื่อใดก็ตามที่ขาดองค์ปัญญา เอิ้นว่าอวิชชา เมื่อจิตดวงนี้ยังประกอบไปด้วยอวิชชา จิตดวงนี้จะสร้างอาการรู้ ไปรู้ถึงอนัตตามิตินั่น ซึ่งเฮาคิดอยู่ตลอดนั่นล่ะอนัตตามิติ ทุกครั้งที่เฮาคิด นั่นล่ะคืออนัตตามิติ ทุกครั้ง ฮู้จักบ่อนัตตามิติ เป็นมิติที่หาที่สุดบ่ได้ ผู้เฒ่าฮู้จักบ่ผู้เฒ่า ผู้เฒ่าฟังแล้วมืดตึบงง ยกมือขึ้น จิตของพวกเฮานี่ มันประกอบไปด้วยอวิชชาความบ่รู้ เฮาคือธาตุตัวนี้ จำไว้นะ เฮาบ่แม่นรูป เฮาบ่แม่นนาม เฮาคือจิต ไม่ใช่รูป ไม่ใช่นาม ฮู้จักบ่คำว่ารูปนามคือหยัง ผู้ใดบ่รู้ยกมือขึ้น มีก็แล้วกันแหละนี่ มีก็แล้วกัน อันดับแรกเนี่ย พวกเฮาต้องฟังไปเรื่อยๆก่อน ปูรากฐาน อย่าเพิ่งไปสร้างคำถามขึ้นมา นั่นเฮากำลังเล่นกับความคิดอีกแล้ว บ่นั้นเฮาจะแจ้งในธรรมบ่ได้เด้อ สังเกตง่ายๆ เฮาอยู่มาจนอายุปานนี้แล้ว เป็นหยังคือบ่แจ้ง คือบ่จบ พุทธภาวะคือบ่เกิด ขันธ์ห้าคือบ่แตกละเอียด นั่นหมายความว่าที่เฮาเข้าใจมาใช้การบ่ได้ เพราะงั้น วางให้หมด แค่นี้แหละ ง่ายๆ ทำตัวเหมือนขี้ไก่เดือน ฮู้จักบ่ขี้ไก่เดือนน่ะ บ่ต้องไปใช้สมอง แล้วก็รู้สึก รู้สึก รู้สึก พระอาจารย์กำลังจะเว้าซึ้งถึงธรรมชาติที่มันบ่ต้องใช้ภาษา เฮาแค่รับรู้ด้วยจิต เข้าใจด้วยจิต ห้ามใช้สมองทำความเข้าใจ เพราะนี่คือรูป อย่าเล่นกับรูป เฮาหลงกับรูปมามากแล้ว อย่าเล่นกับนาม เพราะเฮาหลงกับนามมามากแล้ว เพราะงั้น เอ้า นาฬิกา นาฬิกาอยู่นี่บ่ นะ เพราะงั้นพระอาจารย์เองสิพาพวกเฮากลับบ้าน บ่ได้พาพวกเฮาหลงอยู่ในมิตินี้ จำไว้ว่าคำถามทุกประเภทเป็นมิติของการปรุงแต่ง อย่าไปเล่นกับมัน ตราบใดก็ตามที่ท่านได้เห็นคำเว้าตัวเองที่เว้า เฮายังต้องฟังต่อไป มีแค่นี้ง่ายๆ คันเฮาเห็นคำเว้าที่เว้าขึ้นมาปึ้ง ขณะจิตเดียวที่เห็นแล้วมันระเบิดตุ้มในจิต นั่นแหละ แล้วน้ำตาไหลเลย เห็นว่าโลกใบนี้มันมีขึ้นมาย้อนเฮาคิดเด้อ เฮาไห้งากๆ เว้าบ่ได้อะ เห็นเนี่ย ลองเบิ่งเปรียบอะไรทุกอย่างเนี่ย มันจะบ่แม่นวัดอีกต่อไปเลย แล้วมันก็บ่แม่นต้นไม้ บ่แม่นคน บ่แม่นสัตว์ บ่แม่นตึกด้วย มืนตาแล้วเบิ่ง อย่าไปหลับตา มันมืดบอด ขนาดมืนตายังมืดบอดอยู่ ยังจะหลับตาเฉยอยู่ ธรรมะมันมีอยู่ตลอดเวลา มันบ่ได้มีตอนหลับตาเด้ ธรรมะ เข้าใจบ่ เข้าใจ มืนตาโลด ธรรมะจะได้เห็น หลับตาอยู่เด้ มันบ่ได้ ผู้ใดไปสอนมันหลับตามันจะเห็นธรรมะ มืนตาเนี่ยเห็นธรรมะอยู่ตลอด เห็นบ่ อกาลิโก มึงเข้าใจบ่ ธรรมะเป็นอกาลิโก ฮู้จักบ่ พ่อใหญ่ ฮู้จักเนาะ ครับ มืนตา อย่าไปหาหลับตา นี่หลับตาบอดมาโดนแล้วพวกเจ้าอะ พระอาจารย์เคยถูกครูบาอาจารย์เปิ้น ขณะที่เปิ้นกำลังสอนเนาะ พระอาจารย์นั่งสมาธิ โอ้โหย ว่าเจ้าของเก่งคัก นั่งสมาธิฟัง เปิ้นก็ฮ้าย ขณะนี้เป็นเวลาฟังธรรม ไม่ใช่เวลาหลับตาทำสมาธิ แม่นเพิ่นว่าผู้ใด ตอนนั้นก็บ่รู้เรื่อง บ่รู้ฟ้าผู้บอกเป็นฆราวาส คิดว่าเจ้าของทำสมาธิ ต้องฟังธรรมะด้วยสมาธินะ เพิ่นก็ฮ้ายซะ เอ๊ะ เพิ่นฮ้ายเฮาเป็นหยัง ก็บ่เข้าใจ ก็ผ่านไป บ่ได้ฮู้เรื่อง จนมื้อที่ได้ฮู้แจ้งธรรมแล้วน่ะ บ่ได้สงสัยอิหยังแล้ว จึงได้เข้าใจเพิ่น อ๋อ เพิ่นนี่คือดีแท้วะ เพิ่นคือเฮี้ยมแท้วะ ครูบาอาจารย์มีสอนพระอาจารย์ โอ้ย บ่ได้สอนคือจั่งพวกเฮาไปเข้าใจกันดอกบนโลกเนี่ย ครูบาอาจารย์มันสอนพระอาจารย์ พระอาจารย์มาบอกไปกราบเพิ่น พระอาจารย์สุชาติ อภิชาโต รู้จักบ่ เพิ่นก็เป็นครูบาอาจารย์อยู่วัดยางสังวราราม พระอาจารย์ก็เป็นลูกศิษย์เนี่ย ผู้ลูกศิษย์ก้นกุฏิ เพิ่นว่าไปขอเพิ่น ขอเพิ่นอาศัย เพื่อจะได้ฮู้แจ้ง พระอาจารย์ใช้เวลาแป๊บเดียว แล้วก็ได้เห็นความคิดปังระเบิด หลังจากนั้นมันเห็นตลอดเวลา เอิ้นว่ามหาสติปัฏฐาน พระอาจารย์ก็เลย โอ้ย มันเห็นตลอด เห็นธรรมตลอดเวลา ก็เลยแบบ แหม เห็นธรรมะตลอดเวลาเป็นแบบนี้ แหม มนุษย์บ่เข้าใจ ทีนี้พระอาจารย์ก็เลยไปกราบครูบาอาจารย์ ไปบอกเพิ่นฟังว่า ตอนนี้กระผมเห็นความคิดตลอดเวลาเลยครับ มันปั่นอยู่ตลอดเวลาเลย มันเห็นตลอดเวลาเลย แต่ทันได้แจ้ง หมายความว่าทันได้จบ รอแต่ให้มันแจ้ง ไปกราบบอกเพิ่นว่า แค่ตอนนี้มันทันได้แจ้ง เพิ่นก็บอกว่า ก็ไปทำให้มันแจ้งสิ จะมาบอกทำไม พระอาจารย์ก็กราบอย่างงาม โอ้ย เพิ่นก็สอนดีเนาะ พระอาจารย์ก็กราบ โอ้ย พระอาจารย์ชอบแบบนี้นะ พระอาจารย์ชอบอะไรที่มันท้าทาย ชอบความท้าทาย ก็เลยกราบ สาธุ โอ้ย เต็มหัวใจ แต่มันบ่ได้ มันยิ่งกว่าที่เขาจะเข้าใจ ณ ตอนนั้น พระอาจารย์บอกให้ฟังง่ายๆ แค่นี้พอ กราบเรียบร้อยก็ แป๊บเดียวหลังจากนั้น พระอาจารย์ก็เป็นอย่างที่เพิ่นบอกนะ ขันธ์ห้าแตกละเอียด จิตสว่างจ้าใสบริสุทธิ์ครอบไปหมด ความเป็นรูปนามแตกละเอียดหมดแล้วจากจิตดวงนี้ บ่ได้เป็นอิหยังแล้ว บ่ต้องใช้สมอง ธรรมะกันใช้สมองอยู่ เข้าใจธรรมบ่ได้เด้อ เพราะนั้นเป็นรูป เพราะนั้นเป็นนาม รู้จักบ่พ่อใหญ่ คันเจ้ายังใช้สมองทำความเข้าใจธรรมะอยู่ เจ้ากำลังเล่นอยู่กับรูป อาศัยนามเล่นอยู่กับรูป แสดงว่าบ่รู้จักนาม บ่รู้จักรูปเลย นั่นเอง เพราะงั้นเนี่ย มนุษย์จึงต้องได้รับการอบรมใหม่ พระอาจารย์พอได้แจ้งแล้ว ความรู้มหาศาลที่มันบ่แม่นความรู้ของมนุษย์อะ มันเป็นความรู้ที่บ่ต้องอาศัยสมองอะ บ่ต้องอาศัยความเข้าใจของความเป็นมนุษย์ บ่ต้องเอาความเป็นมนุษย์มาใส่ได้บ่ นั่นแหละ เอาเป็นว่าโลกเบิดเนี่ยทิ้งไว้โลด ออกมาจากโลกซะ แล้วจะเข้าใจ เข้าใจโดยที่บ่มีเฮาไปเข้าใจอะ นั่นแหละ พระอาจารย์ได้รู้ โอ้ย ได้กราบธรรมะ ศิโรราบไปกับธรรม กราบธรรม กราบพระธรรม กราบความเป็นพระพุทธเจ้า ก็คือพระธรรมนั่นคือพระพุทธเจ้า บริสุทธิ์มาก เพียวมาก ใสมาก และพระอาจารย์ก็จักอยู่ไส มีแต่ความใสๆ กลืนกันไป เกิดความรู้มากมายไปเห็น พวกเขาเวียนว่ายอยู่ในกระแสเนี่ย โอ้ย สัตว์โลกเอ้ย เห็นแล้วพระอาจารย์ก็น้ำตาไหล แหม มันจะออกได้จั่งใดสัตว์โลกอะ สัตว์โลกจะเอาปัญญาอยู่ไสออก เพราะทั้งหมดนี่สัตว์โลกสร้างเอง เขาจะออกได้ไหน เพราะเขาสร้างบ่ตันนั่นเอง เขาบอกว่าเขาเข้าใจ นั่นแหละ เขากำลังสร้างวัฏฏะ เข้าใจแล้ว ข้าน้อย ผู้ใดเข้าใจ ข้าน้อยว่าซั่น หรือเข้าใจไปโลดเจ้า อีกล้านชาติเจ้าก็เวียนว่ายในวัฏฏะนั่นแหละ สิ่งที่พวกเขาฮู้กันมาบนโลกใบเนี่ย ความรู้พวกเขาทั้งหมดอะ นั่นคือวัฏฏะ พระอาจารย์เห็นแล้วพระอาจารย์น้ำตาไหลแบบ โอ้ย ดวงจิตทั่วสามแดนโลกธาตุมันติดอยู่ในกระแสนี่หมดเลยเหรอ พระอาจารย์โกรธให้กับอวิชชามาก บังอาจมาก แกเหยียบย่ำพระสัทธรรมได้ขนาดนี้เชียวหรือ ไอ้อวิชชาเอ๋ย อวิชชามันพังทลายออกจากหัวใจแล้วเรียบร้อยนะ พระอาจารย์เว้ยเนาะ มหาสติ มหาปัญญาปั่นทั้งวันทั้งคืน จนรูปและนามแตกละเอียด จนตัวรู้แตกละเอียดต่อหน้า ไอ้ตัวรู้เนี่ยมันโตใสๆแบบนี้ อยู่ต่อหน้านี่ ไอ้นี่ก็โตคิด โตนี่เห็นโตนี่อยู่ตลอดเวลาทุกขณะจิต โตนี่บ่ได้ใช้ภาษามนุษย์ด้วย เป็นเพียงอาการแบบปุ๊บ โตนี่รู้ตลอดเวลาเลย โตรู้นี่ มีธรรมชาติหนึ่งใสมาก บริสุทธิ์มาก กำลังเบิ่งไอ้สองตัวนี้ทำงานอยู่ ยิ้มอยู่ ผ่องใสอยู่ตลอดเลย ใสมาก บริสุทธิ์มาก แล้วก็ผ่อง แล้วก็ยิ้ม จะเอิ้นว่ายิ้มก็บ่ได้ เป็นธาตุที่ใส เป็นธรรมธาตุ เป็นต้นธาตุ เป็นปัจจุบันธาตุ เป็นทั้งหมด จะเอิ้นมันจั่งใดดีอะตัวนี้ เพราะมันนั่นแหละคือเฮา และเฮาคือมัน เฮาคือธรรมชาติหนึ่งที่บ่มีรูปร่างเลย บริสุทธิ์ โคตรบริสุทธิ์เลย พวกเฮาเป็นเนื้อเดียวกันหมด พวกเฮาบ่แม่นมนุษย์ แต่พวกเฮากลับเข้าใจว่าเฮาเป็นมนุษย์ โคตรโง่เลย เรียกว่าอวิชชา พอเหตุมันเป็นแบบนี้แล้ว เอ้า บ่แม่นเฮาตัวนี้ เมื่อใดจะหยุดรู้เนี่ย มันรู้ไปเฮ็ดหยังเนี่ย มันรู้ว่ามันหนักเนี่ย มันเบื่อไอ้ตัวรู้ มันรู้อยู่หั่นแหละ รู้ไอ้ตัวนี้ ตัวที่คิดปรุงแต่งอยู่นี่ ไอ้เนี่ยตัวสร้างวัฏฏะเนี่ย ไอ้นี่คือตัววัฏฏะ ไอ้ตัวนี้เป็นตัววัฏฏะตัวหนึ่ง ตัวไปถือครอง ตัวเข้าไปอาศัยในวัฏฏะ ทั้งสองตัวนี้คือวัฏฏะ มีธรรมชาติหนึ่งบ่ได้เกี่ยวข้องกับวัฏฏะเลย เห็นไอ้สองตัวนี้ เอ้า เมื่อใดมันจะเลิกรู้สักที เนี่ย คือจั่งตอนนี้ได้ยินเสียงนี่นะ พวกเฮากำลังรู้อยู่เนี่ย พวกเฮาเชื่อว่าเฮากำลังรู้ บ่รู้ถึงเสียงมันบ่ตอนนี้ แม่นบ่แม่น แม่นบ่ เออ มีแต่เฮา ปฏิบัติธรรมก็มีแต่เฮาเหมือนปีพุทธะ บ่ต้องอ้าปากเว้าก็เป็นเฮา พอลืมตาขึ้นปึ้ง เฮาเกิดขึ้นเลย พวกเฮาอะเป็นจั่งซั้น มีแต่ตัวกูของกูทั้งนั้นตลอดทุกขณะ เคยเห็นบ่ บ่ คันเห็นอาการที่มันรู้ปึ้งขึ้นมา เอ้า มันเป็นเฮาฮู้แล้วมันระเบิดแตกละเอียดได้นั่นแหละ เยี่ยม สังเกตเด้อ เห็นให้ได้ มันปรากฏตำหน่วยตาอยู่ตลอดแหละ เห็นได้ปุ๊บก็จบตอนนี้แหละ บอกให้ ธรรมะเป็นเรื่องตอนนี้ ตอนนี้ได้ยินอยู่เนี่ย ไผได้ยินเบิ่งเปียง ตอนนี้กำลังปรุงอยู่ บ่ได้ปรุง เบิ่งเปียง เห็นตอนนี้ก็ระเบิดตอนนี้ละขันธ์ห้า ธรรมะเป็นเรื่องตอนนี้ พระอาจารย์ พอได้แจ้งนะ จิตมันประกาศธรรมขึ้นมานะ มันบ่ได้เว้าภาษาไทยเด้ จิตพระอาจารย์ เวลามันคุย เวลามันแจ้งอะ เวลามันประกาศธรรมขึ้นมา มันเว้าแต่ภาษาบาลี อวิชชาปัจจยาสังขารา ตุ้ม จิตเกิดมาจากไหนอะ จิตมาจากไหน บ่ต้องว่าคนมาจากไสนะ จิตมาจากไส ผู้ใดสร้าง เมื่อไปเห็นมันต้นกำเนิดนะ เพราะความบ่รู้เป็นเหตุให้เกิดสังขาร สังขารเป็นเหตุให้เกิดวิญญาณ ธาตุบริสุทธิ์นี่มันต้องการความรู้ มันจึงสร้างสังขารคืออาการปรุงแต่ง แล้วมันก็เริ่มเรียนรู้ตัวเอง ถือครองว่าตัวเองกำลังรับรู้ แล้วมันก็เริ่มส่งกระแสออกไปเกาะรูป จริงๆ แล้วรูปนี่มันละสร้างขึ้นมาอีก มันสร้างรูปขึ้นมาอีก แล้วก็ส่งกระแสจิต รูป เฮาเห็นกระแสนี่บ่ บ่ฮู้จักเลย บ่มีวันฮู้จัก ไม่มีทาง กระแสที่พวกเราเกิดทุกขณะ ทุกขณะที่เราเริ่มรู้สึกถึงอะไรบางอย่าง นั่นล่ะคือกระแส อุปมาแบบนี้เข้าใจให้ได้ จุดนี้กับจุดนี้ มีแค่ข้างเดียวมือก็ได้ มันบ่มีสองมือ มันมีแค่มือเดียวตอนนี้ จุดนี้ จุดนิ้วชี้เนี่ย กับจุดนิ้วโป้ ก็มีสองมือก็ดีเนาะ มีแค่มือเดียวตอนนี้ ตัวที่พระอาจารย์มีแค่มือเดียว จุดนี้กับจุดนี้ มันส่งกระแสแล่นไปหากัน ผู้ใดเคยเรียนอิเล็กทรอนิกส์จะเข้าใจได้ง่ายๆ เรื่องปัญญาอ่อนแค่นี้ มันจะส่งกระแสจากจุดหนึ่งไปยังจุดหนึ่ง นี่คือกระแส นี่ล่ะเส้นทางที่เฮาเกิด เฮาเกิดแบบนี้แหละ จิตเป็นธาตุต้นกำเนิด ส่งกระแสไปหาอาการปรุง เกิดกระแสของการไหลไปบ่จบบ่สิ้น กลายเป็นเส้นทางขึ้นมา ที่แล่นอยู่ตลอดเวลา ก็ยังสร้างถนนนั่นแหละ สมัยแรกๆ ทันได้มีถนนหรอก เจ้าน่ะสร้างเองอะนะ จนซุมื้อนี้เป็นถนนแปดเลนแล้วตอนนี้ รถแล่นอย่างหลายเลย ขาดก็บ่ได้ นั่นล่ะ กลายเป็นยึดมั่นถือมั่นไปแล้ว กลายเป็นนั่นที่คือความเพลินไปแล้ว ฮู้บ่ บ่ฮู้ นั่นแหละ พวกเฮาเกิดอยู่ตลอด บ่มีวันบ่เกิด เซลล์สมองหนึ่งเซลล์นะ เซลล์สมอง ไอ้เส้นสมองหนึ่งเส้นหนึ่งเซลล์เนี่ย เกิดขึ้นมาจากจุดหนึ่งกับจุดสอง ส่งกระแส เรียกว่าจากแอนโนดไปยังแคโทด โอ้ย เว้าปานนี้อิเล็กทรอนิกส์เลยนี่ มันจะว่าแอนโนดแคโทดอะ ส่งกระแสออกไปครั้งแรก บ่ทันได้มีเซลล์สมอง แต่มันจะเป็นกระแสความคิดครั้งแรกที่เริ่มคิด คิดเรื่องใดก็ตามขึ้นมาหนึ่งเรื่อง กระแสจะเกิดจากจุดหนึ่งไปยังจุดหนึ่ง สองจุดนี้จะเกิด ประเด็นคือสองจุดนี้ผู้ใดสร้างมันขึ้นมา ก็ไล่ย้อนไปอีก ตาย เอาแค่นี้ก่อน เดี๋ยวมนุษย์เข้าใจบ่ได้แค่นี้ เมื่อกระแสเกิดขึ้นปึ้งครั้งที่หนึ่งในการคิด มันจะคิดครั้งที่สองต่อ คิดครั้งที่สาม คิด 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 ตรงนี้จะถูกสร้างขึ้นมาเป็นเส้นสมองขึ้นมา เส้นสมองจะเริ่มเกิดขึ้น เส้นนี้จะเริ่มแข็งแรงขึ้น กลายเป็นเส้นสมองหนึ่งเส้น เส้นใหญ่ขึ้น ใหญ่ขึ้น ยิ่งคิดแต่เรื่องนี้เท่าใด เส้นนี้แฮ่งใหญ่ขึ้นเท่านั้น แล้วเฮาก็คิดแต่เรื่องนี้แหละ หมดปีหมดชาติ คิดฮอดเขาหมดปีหมดชาติ คิดถึงความผิด คิดถึงความดี คิดถึงความโกรธ คิดถึงความบ่พอใจ คิดเข้าไปเพียงพวกเจ้า เจ้าแฮ่งสร้างกระแสแห่งการเกิดเรียบร้อยแล้ว แล้วมันบ่กล้าปล่อยด้วย ลองคิดว่าฮักคนคนหนึ่งตลอดเวลาบ่เวียน มันจะบ่กล้าตัดความฮักนั้นทิ้งก็แล้วกันนะ แม่นบ่แม่น ตัดได้ก็เจ้าก็ไห้งากๆ แล้ว ลองคิดถึงคนที่เฮาฮักที่สุดคนหนึ่งเบิ่ง เป็นลูกก็ได้ เป็นแฟนก็ได้ เป็นพ่อแม่ก็ได้ คิดถึงเขาซุมื้อเปียง กระแสนั้นถูกสร้างเรียบร้อยแล้ว เหนี่ยวนำเรียบร้อย ยึดเรียบร้อยแล้ว เอิ้นว่ายึดก็ได้ เอิ้นว่ากระแสของการปรุงแต่งก็ได้ จะเอิ้นว่าไหนก็ได้ เอิ้นว่าความฮักก็ได้ เอิ้นว่าการกตัญญูก็ได้ เอิ้นว่าความดีก็ได้ ตรงนั้นจะเอิ้นว่าไหนอะ ฮะ กระแสเส้นนั้นจะเอิ้นว่าไหนดี สร้างเอาไปเพียงสมมุติอะ พอเฮาจะตัดกระแสเส้นนั้น ตัดได้ว่า เฮ้อ บ่กล้าตัดดอก นั่นแหละ ยึดแล้ว บ่กล้าตัดด้วย นอกจากจะมีปัญญาฮู้แจ้งว่าสิ่งนั้นบ่มีตัวตนอยู่จริง มันถึงจะตัดอัตโนมัติเลย เช่น เฮาสร้างถนนเส้นแล่นจากหนองบัวมาบ้านเฮานี่ สร้างถนนเส้นนี้เพื่อแล่นไปในตัวจังหวัด จนถนนตัวนี้มันเป็นถนนใหญ่ขึ้นเรื่อยๆ บ่ ดีใจหลาย ตอนนี้มีถนนแล่นไปจังหวัดแล้ว ไปตลาดได้ง่ายแล้ว คล่อง ดีใจมาก สังคมชอบมาก ตัดทิ้งเลยถนนเส้นนี้ เอาระเบิดมาทิ้ง ลบปึ้ง ขาด ถนนเส้นนี้ใช้บ่ได้อีกต่อไป ผู้ใดทุกข์ เฮาทุกข์ ทุกข์เฮ็ดหยัง ก่อนหน้าจะมีถนนเส้นนี้ มันเคยมีหนองบัวอยู่แล้ว เคยมีบ้านเฮาอยู่แล้ว ก่อนหน้านี้ก็บ่เคยมีถนนมาก่อน เป็นหยังคือบ่ทุกข์ พอเฮาสร้างขึ้นมาแล้ว เป็นหยังคือทุกข์ เมื่อถนนเส้นนี้ถูกตัดอีกครั้งหนึ่ง ทุกข์เฮ็ดหยัง พอเฮายึดไปแล้ว เฮาคุ้นชินไปแล้ว นั่นแหละจึงดันทิ นั่นแหละคือความเพลิน นี่พระอาจารย์เว้าถึงปัญญาเลยนี่ คันเข้าใจเรื่องนี้เข้ามาหาจิต อันเดียวกัน พวกเฮาบ่เคยมีรูปร่าง นี่คือคำตอบ นี่พระอาจารย์มาเฉลยคำตอบก่อน เพราะฉะนั้นเดี๋ยวจะงงมืดตึ๊บ ปฏิบัติธรรมมีแต่จะเข้านิพพาน นิพพานหน้าตาเป็นไง บ่รู้ แต่อยากไปนิพพานว่าซั่น เจ้าทันได้ฮู้เลยนิพพานหน้าตาเป็นไง เจ้าจะไปนิพพาน เฉลยให้ฟังซะเลยเนี่ย พวกเฮาเป็นธรรมชาติหนึ่งที่บ่มีรูปร่าง บางคนได้ฟังแค่นี้แหละ บรรลุธรรมแล้ว สาธุด้วยสำหรับคนมีปัญญา แล้วพวกเฮาล่ะเป็นไง เอาสมองคิดอยู่เลยเนี่ยตอนนี้ แม่นบ่แม่น ยังสิคิดเสยอยู่ ขนาดเว้าแล้ว ธรรมะว่าบ่ต้องไปใส่สมอง คิดคือเก่า เพราะเฮาคุ้นชินกับความคิด เผลอแป๊บเดียวจิตมันจะไปอาศัยความคิดทันที แล้วก็คิด คือบ่เห็นอาการที่มันกำลังอาศัยความคิดอะ เนี่ย กระแสเนี่ย ก็จั่งบ่เห็นกระแสเส้นเนี่ย คันเห็นเส้นนี้ได้ เส้นนี้ขาดปึ้ง จบ พุทธภาวะเกิด บรรลุธรรมเลย มันแค่นี้ ธรรมทั้งหลายเกิดแต่เหตุ เข้าใจเหตุแห่งธรรมทั้งหลายเหล่านั้นก็จบ คือยังอ่านตำราอยู่ พระพุทธเจ้าตรัสสอน ธรรมทั้งหลายเกิดแต่เหตุ พระตถาคตตรัสถึงเหตุแห่งธรรมทั้งหลายเหล่านั้น ได้ฟังแค่นี้ก็จบแล้วตั๊ว คือยังบ่เข้าใจเรื่องง่ายๆ แค่เนี่ย เฮ้ย มันสิเข้าใจจั่งใด มันต้องฟังมากกว่านี้ ธรรมะสั้นๆ แค่นี้ สัตว์โลกเข้าใจไม่ได้ ต้องขยายให้มันกว้างขึ้น ให้เข้าใจโดยรอบว่า อ๋อ คำว่าธรรมทั้งหลายเกิดเหตุเป็นแบบนี้ แต่ว่าต้องเว้าหลาย เพราะหยัง เพราะปัญญาหน่อยไง ต้องยกแม่น้ำทั้งแปดมาเว้าให้เข้าใจทั้งระบบ ค่อยๆ ตะลอกเข้ามา แต่ว่าขอเฉลยก่อน มันจะได้จับหลักถูก มื้อนี้บ่ได้กลับบ้านดอก ม่วน ฟังธรรมะ 8 ชั่วโมง มื้อนี้ฮอดแลงคัก บ่ต้องกินข้าวด้วย ไม่ได้กินข้าวอยู่บ่ พระอาจารย์บ่ต้องกินเด้ แต่ยังพวกเจ้าก็ยังกิน พระอาจารย์ตายบ่ พระอาจารย์ก็ยังบ่ตาย บ่ตายดอก อย่าไปคิดเอาเองว่าสิตายนะ คิดกันเอาเอง ย้านกันเอาเอง แล้วหาเรื่องกิน สุดท้ายหาเรื่องกินนั่นแหละ พอกินดูๆ เขาก็ต้องยากหาเงินอีก เฮ้ย บอกมาแล้วก็แม่นเบิด บอกแต่แนวแม่น ทีนี้ต่อ เฉลย พวกเฮาคือธรรมชาติหนึ่งที่ใสมาก บริสุทธิ์มาก บ่มีรูปร่าง ฟังเด้อ อย่าคิดว่าเจ้าของเป็นมนุษย์เด้อนี่ เนี่ย เข้าใจได้บ่ง่ายๆ แค่นี้ นี่เฉลยแล้วเด้เนี่ย ผู้มีปัญญาได้ฟังแค่นี้ละ น้ำตาร่วงเลย โพล่งขึ้นมาเลย เขาแสวงหาคำตอบนี่มาโดนขนาดใด ฮู้บ่ บางคนน่ะ ตอนนี้เขาเมิดสงสัยแล้ว จิตดวงนี้บ่เกาะสิ่งใดแล้ว จั่งซี้เลย แล้วพวกเฮาล่ะ ฟังแล้วเป็นไง ยังใส่สมองคิดเสยอยู่ ยังใส่สมองอยู่ นี่ขนาดบอกแล้วนี่ หาทีนี้ต่อ ธรรมชาติของพวกเฮาบ่มีรูปร่าง ใสมาก บริสุทธิ์มาก เป็นเนื้อธาตุต้นกำเนิด เป็นเนื้อความว่างเปล่าใสๆ ในเนื้อความว่างเปล่านี้ไม่ได้แปลว่ามันไม่มีอะไร ตามที่พวกเฮาคิด แต่มันคือเนื้อธาตุต้นกำเนิด ธาตุตัวนี้สร้างอาการปรุงแต่ง คล้ายๆ กับก้อนดวงอาทิตย์น่ะ มันสร้างแสงสว่างออกรอบตัวมันน่ะ สร้างความร้อนแผ่ออกจากรอบตัวมันน่ะ ทุกทิศทุกทางอ่ะ นั่นแหละคืออาการปรุงแต่ง เป็นอาการของธาตุ ตรงนี้เข้าใจบ่ เข้าใจเลยเด้อ ผู้ใดเข้าใจ เห็นให้ได้ อย่าบอกว่าเจ้าของเข้าใจซะละ มันเข้าใจเอง เบิ่งดีๆ ใครเข้าใจ ให้เห็นว่ามันเข้าใจ แม่นบ่แม่น ผู้ใดเห็นได้ก็ คือเฮาอยู่ไสอะ สังเกตดีๆ มันเข้าใจ ไม่ใช่เราเข้าใจ อย่าหลงประเด็นนะ เนี่ย ต้องระมัดระวัง เพราะซั่นเดี๋ยวแบกอีก ปฏิบัติธรรมจนอายุป่านนี้มีแต่ความแบก บ่เคยแจ้ง คันเข้าใจจริงจิตต้องระเบิดตึ้ม สว่างวาบขึ้นในจิตนี่ แล้วเบาโล่ง ความเป็นมนุษย์สลายทันทีเลย นั่นแหละเอิ้นว่าเข้าใจ คันบ่เป็นแบบนี้ ท่านได้เข้าใจหรอก อย่าไปหาว่าเจ้าของเข้าใจ มันกำลังปรุงแต่งต่างหาก กำลังยึดการปรุงแต่งต่างหาก ตรงนี้แยกแยะได้บ่ ห้ามหลับตา บ่ต้องพยายามจะเข้าสมาธิไปหลับ ไปเข้าใจธรรมะ ธรรมะบ่แม่นเรื่องหลับตา มืนตาใส่โลด แล้วเหลียวเบิ่งเนี่ย มันบ่มีหยังมีอยู่จริงเนี่ย คันเห็นบ่ได้อยู่ก็หลับตาก่อน มันจั่งสิเห็นว่ามันบ่มีอยู่จริง ว่าซั่น หรือมืนตาใส่โลดเนี่ย มันบ่มีตัวตนอยู่จริงหรอกเนี่ย เอ้า สิ่งนี้เอิ้นว่าหยัง ผู้ใดเอิ้นว่าแก้ว ไอ้นี่บอกว่าแก้ว หรือว่าเจ้าบอกว่าแก้ว ตอบ เจ้าของเว้าเอง คิดเอง เออเอง สิ่งนี้บ่เคยเว้า แม่นบ่แม่น จบเนาะ เออ แล้วนี่เอิ้นว่าหยังนี่ คิดเอาเอง ผู้ใดเห็นความคิดนี่ น้ำตาไหลโพลงขึ้นตอนนี้ สาธุนะ จิตจะสว่างวาบขึ้นมาทันที นี่ขนาดเว้าชัดขนาดนี้ ท่านได้เห็นนี่ แสดงว่าสาหัสมาก จริงๆ พระอาจารย์ยกตัวนี้ขึ้น นี่อะไร คันเฮาเห็นภาพปุ๊บ ขณะที่ตามองเห็นเนี่ย เอิ้นว่าผัสสะ คือการกระทบรูป นี่เป็นรูป มีจิตสร้างอาการรู้ มารู้ถึงรูป เห็นบ่เนี่ย พอเห็นปั๊บคิดปั๊บแก้วว่าซั่น เฮ้ย ธรรมะศึกษามาแนวใด ไหลไปพอแฮงแล้ว มันจึงบ่แจ้งจักเทื่อเนี่ย มีแต่ทฤษฎี ทางบ่เคยปฏิบัติ แล้วก็บ่เคยเห็นผลจากการปฏิบัติด้วย ทฤษฎีใช้บ่ได้เลย เห็นบ่ แม่นบ่แม่น เห็นความโง่เจ้าของบ่ ผู้ใดท่านเห็นความโง่ตัวเองเนี่ย ถือว่ามืดบอดมากนะ สิ่งที่พระอาจารย์ได้แจ้งคือหยัง คือเห็นความโง่ของจิตดวงนี้ แล้วมันแตกละเอียด จบ นั่นแหละคือสิ่งที่พระอาจารย์ได้รู้แจ้งว่าอวิชชาได้แตกแล้ว มันเห็นแต่อวิชชา ปฏิบัติธรรมเพื่อเห็นอวิชชามันแตกละเอียดไม่เหลืออะไรเลย นั่นแหละคือปัญญา เอิ้นว่าอวิชชาแปรสภาพเป็นปัญญาก็ได้ อ่ะ เว้าแบบนี้ ไอ้ก้อนนี่กลมๆ นี่ เป็นเนื้ออวิชชา เป็นเนื้อดำๆ มืดๆ เลย เมื่อเฮาเติมปัญญาให้กับจิตดวงนี้ จิตดวงนี้จะค่อยแจ้ง แจ้ง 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 อุปมาว่ามันขาวใส เมื่อเติมปัญญาเข้าไปในจิตดวงนี้ มันจะเริ่มขาวใสมากขึ้น มากขึ้น คันมันขาวใส 25 เปอร์เซ็นต์ แสดงว่าความมืดมีอยู่ 75 เปอร์เซ็นต์ แม่นบ่ เข้าใจเนาะ เอ๊ะ เว้าเรื่องหยังเหรอ เมื่อสักครู่นี่ พวกเฮา โอ้ แสดงว่าสมองบ่ดี ข้อยเป็นอัลไซเมอร์บ่เนี่ย โอ้ย ข้อยเครียดหลาย ข้อยคิดบ่ออก มันบ่แม่นเป็นอัลไซเมอร์ มันบ่แม่นเป็นอิหยังทั้งสิ้น มันเป็นของมันอยู่จั่งซั้นแหละ มันบ่มีดอกจำได้จำบ่ได้ มันมีแต่อาการนั่น เคยสังเกตอาการนั่นบ่ อาการที่มันบ่มีภาษาบอกว่ามันเป็นอิหยังอะ นั่นแหละธรรมะ เนี่ย เบิ่งเพียงเนี่ย ธรรมะทั้งนั้นเลยเนี่ย บ่เห็นบ่เนี่ย มันจะต้องหลับตาบ่ มันจะเห็นน่ะ ก็เนี่ย ธรรมะทั้งนั้นเลยเนี่ย บ่เห็นบ่ มันเป็นของมันอยู่เสีย เว้าโดยให้มนุษย์เข้าใจเอิ้นว่ารูป คันโดยธรรมชาติแท้ๆ บ่ได้เอิ้นว่ารูปด้วย เนี่ย จั่งซี้ จบแล้วเนี่ย บ่ได้สงสัยแล้ว แล้วบ่เกาะด้วย บ่แม่นบ่ให้คิด คิดโลด ความคิดก็อันเดียวกันกับไอ้นี่แหละ คันบ่คิดจะบ่สามารถเห็นธรรมนี้ได้ คิด เพื่อจะได้เห็นว่าคิดเป็นเพียงสิ่งหนึ่ง เห็นรูปทั้งหลายเป็นสิ่งหนึ่ง เห็นความคิดให้ค่า บัดนี้คือวัด คำว่าวัด โอ้ วัดก็เป็นสิ่งหนึ่ง เห็นเสียงที่เว้านี่เป็นเพียงสิ่งหนึ่ง ตรงนี้เข้าใจปะเนี่ย อันเดียวกันเลย ข้างนอกก็อันเดียวกัน ข้างในก็อันเดียวกัน ทั้งหมดเป็นเพียงสิ่งใดสิ่งหนึ่ง อย่ายึดซะละ อย่ายึดคำว่าสิ่งใดสิ่งหนึ่งซะละ พระอาจารย์เว้าชัดแล้วนะ จริงๆ แล้วคันพวกเฮาเข้าใจได้ มันบรรลุธรรมตอนนี้เรียบร้อยนะ พระอาจารย์เว้าชัดแล้วนะ พวกเฮาบ่มีรูปร่าง เอาใหม่นะ กลับมา อย่าเพิ่งสะเปะสะปะ เอาใหม่ เว้าแปดรอบแล้วมื้อนี้ คำเว้าแค่เนี่ย เฮาบ่มีรูปร่าง เบิ่ง เฮาบ่มีรูปร่าง เข้าใจเนาะ ธรรมชาติของธาตุต้นกำเนิดนี่สร้างอาการ อาการของธาตุนี่เอิ้นว่าอาการปรุงแต่ง เป็นอาการของก้อนธาตุก้อนนี้ นั่นหมายความว่าเสียงที่เว้านี่เป็นอาการ ไม่ใช่เรา เข้าใจเนาะ มโนภาพที่นึกก็เป็นอาการ แม่ฮู้จักบ่เนี่ย บ่ต้องใช้สมองได้บ่ ฟังกันน้อมตามซื่อๆ นึกภาพตาม บ่ต้องใช้สมองได้บ่ มันขวางของเฮาอยู่เนี่ย มันถึงเลยบ่แจ้งในธรรมจักเทื่อ ใช้อาการอยู่ได้ เลิกใช้อาการได้แล้ว เสียงที่เว้ามันเป็นอาการ มโนภาพเป็นอาการ อารมณ์สุข อารมณ์ทุกข์ อารมณ์สงบ ที่เฮาอยากได้หลาย อารมณ์วุ่นวาย อารมณ์ซื่อๆ เป็นอาการทั้งสิ้น ความจำตั้งแต่เกิดจนถึงตอนเนี่ยเป็นอาการ แม้แต่ที่รู้อยู่ตอนเนี่ย รับรู้ถึงเสียงอยู่เนี่ย ตาก็รู้อยู่เสีย จมูกก็รู้จังเสีย ลิ้นก็รู้จังเสีย ความรู้สึกเนี่ยก็รู้จังเสีย ทั้งหมดนี่เป็นอาการของจิต นั่นหมายความว่าทั้งหมดนี่บ่แม่นเฮา ตรงนี้เข้าใจบ่ ผู้ใดบ่เข้าใจยกมือขึ้น ย้านเขาฮู้ว่าเจ้าของบ่เข้าใจก็เลยบ่ยก เบิ่งเปียงตัวตน คันเก่งจริงยกติ นั่นล่ะคือผู้ที่พร้อมที่จะบ่เกิดอะ มันจะแบกอยู่นั่นแหละ ฮู้ว่าเจ้าของบ่เข้าใจก็ยังนิ่งๆ เข้าไว้ เดี๋ยวเขาจะรู้ว่าเราโง่ มันดีแต่ตัวที่เขาฮู้ว่าโง่อะนะ พระอาจารย์เห็นแต่ความโง่เจ้าของ ปฏิบัติธรรมอะ น้ำตาไหลแล้วไหลอีกเด้อ โอ้ย มันโง่เลย มันโง่ มีแต่ความโง่ จะเกิด จะตื่น จะหลับ มันเห็นความโง่อยู่ตลอด เห็นอวิชชาอยู่ตลอด เป็นหยังพวกเจ้าก็ยังบ่เห็น นี่พูดว่าพวกเจ้าเอาไหม ทำไมพวกเราไม่เห็น นี่ใส่คำนี้ม่วนก็เยอะ แม่นบ่ คันบอกว่า เป็นหยังพวกเจ้าก็ยังบ่เห็น ไม่จำเป็นแยกเลยไหม ทำไมพวกเราไม่เห็น ฮะ เป็นหยังพวกเฮาคือบ่เห็น เห็นบ่ คำว่าพวกเฮา มันหมายถึงทุกคนเลย เห็นบ่ เสมอกันด้วย ดีบ่ มันบ่แบ่งแยก คันว่าพวกเจ้าเนี่ย แม่นเป็นหยังกูเก่งเหรอวะ นี่พวกเจ้า แต่ว่าข้อยเก่งกว่าบ่ สิบ่ บ่แม่น เปลี่ยนคำบอกใหม่ บอกเจ้าของซื่อนี่ละ เอาพวกเรา เห็นบ่ เทคนิคการเว้าธรรมะของพระอาจารย์ มันบ่แม่นว่านึกอยากจะเว้าหยังก็เว้าเด้ มันเห็นทุกคำที่เว้านั่นแหละ แต่มันว่า เล่นกับมนุษย์ เล่นแบบนี้ หรือว่าเล่นด้วยภาษานี่แหละ เอาภาษามาเล่นกัน นั่นหมายความว่าสิ่งที่พระอาจารย์เว้ามาทั้งหมดนี่ นี่เป็นแค่อาการ คันพวกเฮาเชื่อเสียงนี้ คันพวกเฮาบ่เชื่อเสียงนี้ นั่นเฮาได้ถือครองการปรุงแต่งเรียบร้อยแล้ว เข้าใจบ่ คันจะเชื่อ เฮาก็คิดว่าเฮาเชื่อ คันบ่เชื่อ เฮาก็คิดว่าเฮาบ่เชื่อ อันเดียวกันคือคิด เพราะงั้นมันบ่แม่นเรื่องเชื่อบ่เชื่อ ประเด็นคือน้อมตาม เป็นหยังพระอาจารย์ยังต้องอาศัยภาษามนุษย์สื่อสารกับพวกเฮา เพราะธรรมชาติของสัตว์โลกมันอาศัยรูปและนามในการสื่อสาร ผู้ที่เพิ่นพ้นแล้วเนี่ย บ่อยากใช้สิ่งหมู่นี้เลย จริงๆ บ่อยากใช้อาการรู้ บ่อยากใช้อาการเว้านี่เลย มันหนัก โคตรหนักเลยเนี่ย เจ้าก็ต้องมาแบกสิ่งบ่ดีเว้ากับพวกเขา จริงๆ ก็บ่ได้แบกหรอก มันก็บ่ได้มีอยู่จริงอะนะ แต่ก็ต้องเว้าแบบนี้ เวลาสื่อสารกระจายเว้าธรรมะกับพวกเขานี่ ก็ต้องอาศัยมันเนี่ย อาศัยร่างกายมานั่ง อาศัยเสียงมาสื่อสาร เมื่อใดพวกเขาจะเลิกอาศัยสิ่งหมู่นี้ ฮะ ฮู้บ่ว่ามันเป็นรูปกับนาม เป็นอาการของธาตุทั้งนั้นแล้วเนี่ย ฮู้บ่ เคยฮู้บ่เรื่องนี้ นี่เขาเอิ้นว่าเห็นธรรมในธรรม เห็นความเป็นอนัตตาในสภาวะธรรมชาตินี่ได้บ่ เห็นความที่มันบ่แม่นเฮา ให้จิตมันยอมรับ ให้จิตมันโปร่งขึ้นมาได้บ่ นี่คือสิ่งที่อยากจะสื่อสาร เพราะงั้นภาษาสมมุตินี่จึงเป็นเครื่องมือตัวหนึ่งเพื่อสื่อสารบอกพวกเฮาว่า นามธาตุนี้ จิตตสังขารที่กำลังปรุงแต่งอยู่นี้ มันไม่ได้มีตัวตนอยู่จริง ไม่ใช่เรา ไม่ใช่ของของเรา เป็นธาตุปรุงแต่ง เราคือ นี่เว้ารอบที่สามเลยเนี่ย เฮาคือไอ้ก้อนใสๆ บริสุทธิ์ที่มันบ่มีอาการปรุงแต่ง ฮู้จักบ่ ธาตุตัวนี้มันบ่มีอาการใดๆ เลย บ่เคลื่อน บ่ไป บ่มา บ่มีระยะทาง บ่มีการเกิด บ่มีการแตกสลาย บ่มืด บ่แจ้ง ใสๆ แล้วมันกลืนกับทุกอย่างเลย บ่มีขนาด นอกนั้นเป็นอาการปรุงแต่งทั้งสิ้น นอกนั้นบ่แม่นเฮาทั้งสิ้น นอกนั้นเป็นอนัตตาทั้งสิ้น ธรรมะนี้ ชี้ให้พวกเราเห็นธรรมในธรรมแบบนี้ นี่คือคำเฉลยหรือธรรมะที่เว้าแบบละเอียดนิดนึง จริงๆ บ่นิดนึงล่ะ โคตรละเอียดเลย ทีนี้จะพาพวกเฮามาฮู้จักความละเอียดกว่านี้อีกนิดนึง เพราะว่ามื้อเช้าได้เว้าไปแบบละเอียดมาก พวกสมาชิกในกลุ่มได้ฟังก็อิ่มเอมหลาย เมื่อวานนี้ตอนเย็น ช่วง 6 โมงถึง 2 ทุ่มได้พูดธรรมะไปในต่อๆ ให้หลายคนมาก ให้งากๆ พูดธรรมะในโลกโซเชียลละเอียดมาก แล้วมื้อเช้านี้ก็ละเอียดอีก จริงๆ ก็พูดละเอียดหลายมื้อแล้ว พักหลังๆ นี่ มันขี้คร้านเว้าธรรมะหยาบๆ อยากเว้าแต่ธรรมะละเอียด พูดถึงธรรมชาติ พวกเฮาว่าจากจุดนี้มาหาจุดนี้ พวกเฮาว่ามันมีความกว้างหรือความแคบอยู่ตรงนี้ ตรงนี้เอิ้นว่ากว้างหรือแคบ มันจะบอกว่ากว้าง มันก็แคบอยู่นะ จะบอกว่าแคบอีก มันก็กว้างอยู่นะ เฮาเอาหยังมาวัดว่ากว้างหรือแคบ เอางี้ ตรงนี้ คันเฮาเดินทางจากตรงนี้มาหาตรงนี้ ใช้เวลาบ่ ใช้เวลา ใช้เวลาแม่นบ่ อ๋อ ก้าวเดียว ก้าวเดียว คันเป็นมดจักก้าว เอ้า หลาย สรุปแล้วเฮาเป็นคน หรือเฮาเป็นมด ก้าวเดียว คันคนขาติดกัน แล้วก้าวยาวบ่ได้ ได้จักก้าว หลายอีกแล้ว สรุปแล้วคนมันต้องก้าวจักก้าวกันแน่ตรงนี้ มันจะเอาหยังมาวัด มันคิดกันเอาเองบ่นี่ คิดว่าจะต้องก้าวเดียวแน่ๆ ระยะเท่านี้นะ แม่นบ่ ฮู้บ่ว่าระยะตรงนี้ถึงตรงนี้ มันมีตรงกลางอยู่ตลอดเลย ฮู้บ่ว่าระยะตรงนี้ถึงตรงนี้ มันมีเวลาที่เอิ้นว่า สมมุติว่าวินาทีเนี่ย มันมีจักวินาทีจากนี้มาถึงนี้ คันสมมุติว่านี่คือ 1 ชั่วโมง ระยะตรงนี้ถึงตรงนี้คือ 60 นาที แม่นบ่ แม่นบ่ ถูกต้องเนาะ นี่ใช้สมองคิดคือจั่งมนุษย์คิดนะ ใช้ตรรกะของมนุษย์คิด แต่ฮู้บ่ว่าจากตรงนี้ถึงตรงนี้ 1 นาที มันอยู่ทุกจุดเลย แม่นบ่แม่น อันนี้ก็มี 1 นาทีตรงนี้ อันนี้ก็มี 1 นาทีตรงนี้ ตรงใดก็มี 1 นาที นั่นแสดงให้เห็นว่าทั้งหมดนี่ มันมี 1 นาทีอยู่ทุกๆ หม่องเลย เป็นหยังระยะนี้มันจึงมี 1 นาทีอยู่พร้อมกันทั้งหมดเลย พ ผู้ใดเห็น 1 นาทีอยู่พร้อมกันหมดเลยเนี่ย 1 นาทีมีเยอะมากอยู่ในนี่ และเกิดพร้อมกันด้วย เข้าใจบ่น้อผู้เฒ่านี่ ยังได้ว่าผู้เฒ่า พระอาจารย์กำลังจะสื่อสารบอกพวกเฮาบางอย่างว่า ใน 1 ชั่วโมงเนี่ย มันมีนาทีอยู่พร้อมกันหมดเลย อยู่ในนี่ จิ้มตรงใดก็เจอนาที จิ้มตรงใดก็เจอตรงกลาง เจอมัชฌิมาปฏิปทาทั้งสิ้น การที่พวกเฮาจะรู้แจ้งจิต มันรู้ได้ตลอดเวลาเลย คันตรงนี้คือ 1 นาที ระยะนี้คือ 1 นาที พวกเฮาว่ามี 1 วินาทีอยู่ตรงไหนเนี่ย มันอยู่ทุกจุดเลย จิ้มตรงไหนก็เจอ 1 วินาที เห็นบ่ แล้วคันตรงนี้คือ 1 วินาทีล่ะ มันมีหยังอยู่ในนี่ ในกาลเวลานี่ ฮู้บ่ว่ามันมีขณะจิตอยู่ในนี่เป็นแสนเลย และจิ้มตรงไหนก็เจอหนึ่งขณะจิต และหนึ่งขณะจิตมันเกิดอยู่ตลอด ตำตาอยู่ตลอด เป็นหยังคือบ่เห็น พวกเฮาพร้อมจะรู้แจ้งจิตอยู่ตลอดทุกขณะจิต เป็นหยังคือบ่รู้แจ้ง เว้าใหม่ เฮามีตอนนี้อยู่ตลอด แม่นบ่แม่น เฮามีปัจจุบันอยู่ตลอด แม่นบ่แม่น ปัจจุบันตำด้วยตาอยู่ตลอด เป็นหยังคือบ่เห็นอนัตตา แม่นบ่แม่น แค่นี้ล่ะ ธรรมะมีแค่นี้ จบ นี่ ง่ายบ่ ผู้ใดฟังตรงนี้เข้าใจน้ำตาไหลโพลง สาธุนะ จบแล้ว นั่นหมายความว่าจะเว้าหยังมันยาก มีแค่นี้ล่ะ เข้าใจบ่ แค่พวกเฮาฮู้จักปัจจุบันตอนนี้ ตอนนี้มันมีหยังปรากฏ สังเกตเบิ่งตอนนี้ ตอนนี้เฮาให้ค่าว่ามีอาการรับรู้ แม่นบ่ ตอนนี้มีการรับรู้ถึงเสียงบ่ตอนนี้ แม่นบ่ ต้องสร้างขึ้นมาบ่ เอ้า แล้วตัวรู้ ตัวที่รับรู้นี่ มันเป็นไผทั้งนั้นน่ะ เนี่ย ได้ยินเสียงอยู่เนี่ย พอสิ้นเสียงไป พอมีเสียงขึ้นมาใหม่ เห็นบ่ มันรู้ มันรู้พร้อมกันกับเสียงเลย แล้วพอเสียงหายไป ไอ้รู้นั่นหายไปไส ต้องสร้างบ่ บ่ต้องสร้าง ปัจจุบันนี่ต้องสร้างบ่ ก็นี่ไง อนัตตา บ่เห็นบ่เนี่ย ปฏิบัติธรรมบ่เห็นอนัตตามันก็จบแล้ว ย่างให้หยังกันน่ะ ย่างกันเต็มโลกเลย ย่างไปซื้อตำบักหุ่งอะ นั่งเฮ็ดหยังกัน นั่งกันเต็มโลกเลย บ่เห็นตอนนี้บ่ ตอนนี้ต้องนั่งบ่ ตอนนี้มีอยู่ตลอดแม่นบ่ ปัจจุบันมีตลอดแม่นบ่ จิ้มตรงใดก็เจอตรงกลาง ผู้ใดเข้าใจตรงนี้ได้ ได้ภาพ ฮู้บ่ ใน 1 วินาทีเนี่ย มันมีหนึ่งขณะจิตอยู่ตลอด อยู่ทุกจุดเลย ทุกจุดก็มีหนึ่งขณะจิตแม่นบ่ มีอาการรู้อยู่ทุกขณะแม่นบ่ มีอาการที่ถูกรู้ เอิ้นว่าเป็นความคิดหรืออารมณ์หรืออาการใดๆ หรือรูปหรือนามก็ดี มันปรากฏให้รู้อยู่ตลอดเวลาแม่นบ่ แม่นตรงนี้เข้าใจบ่เนี่ย เข้าใจบ่เนี่ย ง่ายๆ แค่เนี่ย มีตัวรู้กับสิ่งถูกรู้ปรากฏหนึ่งขณะจิต ทุกขณะเลยใน 1 วินาทีเนี่ย จิ้มตรงใดก็เจอหนึ่งขณะจิตนั่น พระอาจารย์บ่ได้ต้องการสื่อตรงนี้ แค่นี้อย่าเพิ่งเป็นโรคประสาทนะ พระอาจารย์กำลังจะสื่ออีกอย่างหนึ่ง พระอาจารย์บ่ได้บอกเรื่องนี้เด้นี่ พระอาจารย์จะบอกอีกเรื่องหนึ่ง ผู้ใดเห็นตรงนี้ได้บ้าง 1 วินาที มันมีหนึ่งขณะจิตอยู่ในนี่ก็จริง จริงอยู่ จริงในสมมุติ แต่ฮู้บ่มันมีทั้งหมดเนี่ย มันอาศัยอยู่ในไส 1 วินาทีมันอาศัยอยู่ไส หนึ่งขณะจิตอาศัยอยู่ไส อาการที่มันรู้ตอนนี้นั่น มันรู้อยู่ไส สิ่งถูกรู้ที่มันปรากฏตอนนี้ มันปรากฏอยู่ไส มันปรากฏอยู่ในเนื้อความว่างเปล่าอันบริสุทธิ์ ผู้ใดน้อมตรงนี้เข้ามาสู่จิต พระองค์บรรลุธรรมตอนนี้ สาธุเลย นี่ชัดมากแล้วเลย แม่มืดเติบเลย เพิ่นเว้าเรื่องหยัง เขาจะอธิบายชัดมากเลย คันเข้าใจตัวนี้จะเข้าใจอนัตตจักรวาลเลย เนี่ย พระอาจารย์บ่ได้มาเว้าความเป็นมนุษย์หรือภาษาธรรมะ ภาษาที่พวกเฮาจำกันมาเนี่ย ของตำราแปลตำรามาเว้าเลย ความรู้ของโลกมนุษย์มัน โอ้ย คุยกันอีก 8 ปีบ่จบ แต่ความรู้แบบเนี่ย เป็นหยังคือบ่เข้าใจง่ายๆ กันน่ะ มันบ่ต้องใช้ศาสนาใดด้วย ศาสนาใดก็เข้าใจได้ง่ายๆ กันน่ะ แม่นบ่แม่น เด็กน้อยถึงผู้เฒ่าเข้าใจได้หมด ประเทศใดก็เข้าใจได้ เรื่องง่ายๆ แค่นี้ เป็นหยังคือบ่เข้าใจ เป็นหยังต้องใช้ภาษาศาสนาพุทธด้วย นี่คือศาสนาพุทธบ่นี่ มันเป็นความรู้ของการรู้แจ้งจิต คันเฮารู้แจ้งจิตแล้วประจักษ์ว่า เอ้า ทั้งหมดมันบ่มีตัวตนอยู่จริงเหรอ เป็นเพียงอาการทั้งนั้นเลยนี่ จิตสว่างวาบระเบิดโพล่ง จบแค่นี้แหละ เขาจะว่ามันบ่เกิด มันยังไปเกิด มันบริสุทธิ์มาก ธาตุตัวเนี่ย มันยังไปงานๆ ตัวนี้แหละ มันเกี่ยวกับศาสนาบ่ ศาสนาพุทธคือศาสนาโลก บ่แบ่งแยกดอก พระพุทธเจ้าบ่เคยแบ่งแยก มีแต่พวกเฮาล่ะแบ่งแยกกันเอาเอง พระพุทธเจ้าต้องการพาทุกดวงจิตพ้นวัฏฏะ บ่ได้บอกว่า เฮ้ย เฉพาะพวกเรานะ พวกเราศาสนาพุทธ พวกเราต้องพ้นนะ ศาสนาอื่นช่างมัน เฮ้ย บ่ได้เป็นซั้นเด้อ ทุกคนเป็นเพื่อนร่วมเกิดแก่เจ็บตายด้วยกันทั้งหมดทั้งสิ้น สร้างศาสนาของตัวเองขึ้นมา สร้างลัทธิของตัวเองขึ้นมา แล้วก็หลงว่าเป็นศาสนาฉัน แม่นบ่แม่น พระพุทธเจ้าบ่เคยแบ่งแยกหรอก มีแต่พวกเจ้าแบ่งแยก เอาแต่ภาษาหยังมาเว้ากันอยู่พอปานนั้น แต่แม่นศาสนาอื่นบ่ได้เว้าภาษาเจ้าของล่ะ อันนั้นคนต่างศาสนาเขาไม่เหมือนเราเด้ เขาเป็นกัน มืดบอดคือกัน พ้นจากวัฏฏะบ่ได้คือกัน ต่างกันหม่องใด แล้วแบ่งแยกคือหยัง พุทธเจ้าบ่เคยสอนให้แบ่งแยก